އަދި އެސްޓީއޯ މިނިވަން ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގަ މިރޭ މި ވާދަކުރަނީ ގާފްދާލް ތިނަދުއާ ދާލް ކުޑަހުވަދޫ. އަދި 81 ޓީމާ އެކީގަ މީގެ 4 މަސް ކުރިން ފެށި މިނިވަން ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް މިރޭ ގަލޮޅު ދަނޑުގަ މި ކުޅެވޭ އިރުގަ ފާހަގަކޮށްލަން ޖެހޭ މި މުބާރާތުގަ ވާދަކުރި ޓީމްތަކުގެ ތެރެއިން އެންމެ ގަދަ ހަތަރު ޓީމު މީގެ ގާތްގަނޑަކަށް 2 ހަފްތާ ފަހުން ފަށާ ދިވެހި ޕްރެމިއާ ލީގްގަވެސް ވާދަކުރާނެ. އަދި މި މުބާރާތަކީ މީ އެސްޓީއޯއިން ސްޕޮންސަ ކޮށްގެން ކުރިޔަށްގެންދާ ވަރަށް ޚާއްޞަ މުބާރާތެއް. ރާއްޖޭގެ ފުޓްބޯޅައިގެ އޮނިގަނޑަށް މީގެ 3 އަހަރު ކުރިން ގެނެވުނު ބަދަލާއެކީގަ މިނިވަން ޗެމްޕިއަންޝިޕް ފެށި. މިނިވަން ޗެމްޕިއަންޝިޕަކީ މީ މުޅި ރާއްޖޭގެ ހުރިހާ ޓީމްތަކެއް ގައުމީ ފެންވަރުގަ ވާދަކުރުމަށް ހުޅުވާލެވުނު އެންމެ ރަނގަޅު މުބާރާތަށް ވަނީ ވެފަ. އަދި މި މުބާރާތުން އެންމެ ރަނގަޅަށް ވާދަކުރާ ޓީމްތައް ނުވަތަ އެންމެ މަތީ ވަނަތައް ހޯދާ ޓީމްތަކަށް ދިވެހި ޕްރެމިއާ ލީގްގަ ވާދަކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ. މާލޭ ޒޯން ފިޔަވާ ރާއްޖޭގެ ހުރިހާ ޒޯނެއްގެ އެންމެ ގަދަ ޓީމްތައް ފައިނަލް ބުރުގަ ވާދަކުރުމަށްފަހުގަ މިރޭގެ ފައިނަލަށް ތިނަދޫ އަދި ކުޑަހުވަދޫ ތައްޔާރުވެފަވާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ މި ދެ ޓީމަކީ ވެސް މީ މިފަހަރުގެ މުބާރާތުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަވާ ދެ ޓީމް. އަދި މެޗް ފަށާނީ ދިވެހި ގައުމީ ސަލާމުން. އަދި ފަހަކަށް އައިސް ގަލޮޅު ދަނޑުގަ ކުޅެވޭ އެންމެ ފޯރި ގަދަ ފައިނަލް މެޗަށް މި މެޗު ވެގެން ދިޔުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް. އަދި ގާފްދާލް ތިނަދުއާ ދާލް ކުޑަހުވަދޫ މި މުބާރާތުގެ ފައިނަލްގަ މިރޭ މި ވާދަކުރާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ މި ދެރަށުން ވެސް މިރޭގެ ފައިނަލް މެޗަށް ތައްޔާރުވުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މާލެ އައިސްފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން ކުޑަހުވަދޫން ވެސް ގާތްގަނޑަކަށް 700އެއްހާ މީހުން މިރޭގެ މި ފައިނަލް މެޗަށް ގަލޮޅު ދަނޑަށް މެޗް ބަލަން އައުމަށްޓަކާ ރަށުން މާލެ އައިސްފަވަނީ މިއަދުގެ ވަގުތެއްގަ. އަދި ތިނަދޫން ވެސް ވަނީ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މާލެ އައިސްފަ. މި ދެރަށަށް ބަލާއިރުގަ މި ދެރަށަކީ ވެސް މި ކުޑަހުވަދުއަކީ މި ދާލަތޮޅުގެ ވެރިކަން ކުރާ ރަށް، އަދި ތިނަދުއަކީ ގާފް ދާލަތޮޅުގެ ވެރިރަށް. އެހެންކަމުން ހުރިހާ ގޮތަކުން ބަލާއިރުގަ ވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ވަރަށް ފޯރި ގަދަ ފައިނަލަކަށް މިރޭގެ ފައިނަލް މެޗް ވެގެން ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. އަނެއްކޮޅުން މި ދެރަށަށް ބަލާއިރުގަ، މި ދެރަށުގެ ފުޓްބޯޅައިގެ ތާރީހަށް ބަލާއިރުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް މުއްސަނދި ތާރީހެއް އޮތް ދެރަށްކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. މީ ތިނަދުއަށް ބަލާއިރުގަ ތިނަދުއަކީ ރާއްޖޭގެ ފުޓްބޯޅައިގަ 80ގެ އަހަރުތަކުން ފެށިގެން ހަމަ ދޭތެރެއަކުން އަބަދުވެސް ވަރަށް ރަނގަޅު ކާމިޔާބީތަކެއް ހޯދާ ދިވެހި ފުޓްބޯޅައިގެ މުއްސަނދި ތާރީހެއް އޮތް ރަށެއް. އަނެއްކޮޅުން ކުޑަހުވަދުއަށް ބަލާއިރުގަ ކުޑަހުވަދު މީގެ ދެތިން ހަތަރު އަހަރެއްގެ ކުރިން ފެށިގެން ވަރަށް ރަނގަޅު ކާމިޔާބީތަކެއް، ހާއްސަކޮށް މިނިވަން ޗެމްޕިއަންޝިޕްގައި އެމީހުންގެ ކާމިޔާބީތައް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. އަދި މިރޭގެ މެޗުގެ ރެފްރީކަން މި ކުރަނީ ސްރީލަންކާގެ ރެފްރީން. އަދި މިނިވަން ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތަކީ މީ ރާއްޖޭގެ މިނިވަންކަމަށް 50 އަހަރު ފުރުނު އަހަރު ތައާރަފްކުރި ވަރަށް ހާއްސަ ފުޓްބޯޅަ މުބާރާތެއް. ކުރީގެ ޒޯން ޗެމްޕިއަންސް ލީގް އުވާލުމަށް ފަހުގަ ގާތްގަނޑަކަށް އެ ފޯމެޓަށް މި މުބާރާތް އެންމެ ފުރަތަމަ ފައްޓާފަވަނީ. މީގެ 3 އަހަރު ކުރިން ބޭއްވި މި މުބާރާތަކީ މީ ރާއްޖޭގެ އެއްރަށުން އަނެއް ރަށަށް ދަތުރުކޮށް، ހޯމް އެންޑް އަވޭ އުސޫލުން އެންމެ ފުރަތަމަ ތައާރަފްކުރި މުބާރާތެއް. އެހެންނަމަވެސް މުބާރާތުގެ ފޯމެޓަށް ކޮންމެސް ވަރެއްގެ ކުދިކުދި ބަދަލުތަކެއް ގެނައުމަށްފަހުގަ މިއަހަރުގެ މުބާރާތް ހާއްސަކޮށްފަވަނީ މުބާރާތް ބާއްވަން ބޭނުންވާ ރަށަކަށް ދެން އެ އަތޮޅަކުން ބައިވެރިވާ ހުރިހާ ޓީމެއް ދަތުރުކޮށް މެޗްތައް ކުޅޭ ގޮތަށް. އަނެއްކޮޅުން ހަމަ އެއާއެކީ ފާހަގަކޮށްލަން ޖެހޭ މި މުބާރާތް މިހާރު ވަރަށް ބޮޑަށް ވައިގަ ހިފުމަށްފަހުގަ ކޮންމެ އަހަރަކުވެސް މުބާރާތުގަ ބައިވެރިވާ ޓީމްތަކުގެ އަދަދު މިވަނީ އިތުރުވަމުން. މިއަހަރު 81 ޓީމާ އެކީގަ މިއަހަރުގެ މުބާރާތް ފެށިފައިވާއިރުގަ ތަފާތު ތިން ބުރަކަށް މުބާރާތް ބަހާލާފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އެންމެ ފުރަތަމަ އަތޮޅު ބުރު، އަދި އެއަށްފަހުގަ ޒޯން ބުރު، އަދި އެއަށްފަހުގަ ފައިނަލް ރައުންޑް މި ކުޅެނީ ރާއްޖޭގެ އަށް ޒޯނުގެ ޗެމްޕިއަނުންގެ މެދުގަ. މި އަށް ޒޯނުގެ ޗެމްޕިއަނުން ވާދަކުރީ ދެ ގުރޫޕަކަށް ބަހާލައިގެން ރާއްޖޭގެ ދެ ސަރަހައްދެއްގަ، އަދި ދެކުނުން ގާފްދާލް ތިނަދޫގަ ދެކުނުގެ ހަތަރު ޓީމު ވާދަކޮށްފަވަނީ. އަނެއްކޮޅުން ހދ. ކުޅުދުއްފުށީގަ އުތުރުގެ ހަތަރު ޓީމް ވާދަކުރުމަށްފަހުގަ ކްރޮސް ކަޕް މުބާރާތުގެ ސެމީ ފައިނަލްގެ ދެ މެޗް ކުޅުމަށްފަހުގަ ފައިނަލަށް މި ދެ ޓީމް ދަތުރުކޮށްފަވަނީ. އެހެންކަމުން މުބާރާތުގެ ފައިނަލް ރައުންޑަށް ބަލާއިރުގަ ފައިނަލް ރައުންޑުގަ މިހާތަނަށް އެންމެ ރަނގަޅު ނަތީޖާ ނެރެފަވާ ދެ ޓީމު މީ. މިރޭގެ މި ފައިނަލް މެޗަށް ކުޑަހުވަދޫ ނުކުމެފަވާއިރުގަ ފާހަގަކޮށްލަންޖެހޭ ކުޑަހުވަދޫ ޓީމުގެ އެއްވެސް ކުޅުންތެރިޔަކަށް ދެ ކާޑު ހަމަވެގެން އަދި އަނިޔާގެ ސަބަބުން ނުކުޅެވޭކަން އެކަހަލަ އެއްވެސް މައްސަލައެއް ނެތް. ހުރިހާ ކުޅުންތެރިން ވެސް ފިޓްކޮށް މިތިބީ. އެހެންނަމަވެސް ތިނަދުއަށް ބަލާއިރުގަ ތިނަދުއަށް ބޮޑު މައްސަލަތަކެއް ކުރިމަތިވެފަވަނީ. އެމީހުންގެ ބިދޭސީ ހަތަރު ކުޅުންތެރިންގެ ތެރެއިން ދެ ކުޅުންތެރިޔަކަށް މިރޭގެ ފައިނަލް މެޗުގަ ދެ ކާޑު ހަމަވެގެން ނުކުޅެވޭ. ތިނަދޫ މެޗް ސްޓާޓް މިކުރީ. ތިނަދޫ ޓީމުން ކެޕްޓަން ރިޝާވް ކުރިއަށް ދޭ މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ބޭރަށް އައި. އަދި މިރޭގެ ފައިނަލް މެޗުގަ ތިނަދޫ މިކުޅެނީ ރަތްކުލައިގަ. މާފްކުރާ، ތިނަދޫ މިކުޅެނީ ނޫކުލައިގަ. ކުޑަހުވަދޫ މިކުޅެނީ ރަތްކުލައިގަ. މި ދެ ޓީމް ފައިނަލް ރައުންޑުގަ ވާދަކުރިއިރުގަ މި ދެ ކުލަ ވަރަށް ބޮޑަށް މިކްސްއަޕްކޮށް ފެނިގެން ދިޔައީ. ތިނަދޫގެ އެއްލުން އޭރިއާ ތެރެ ހުރަސްކޮށްދޭ މަސައްކަތް ކުރި. އަދިވެސް ތިނަދޫ ކުޅުންތެރިން އެފަހަރު އޭރިއާ ތެރެ ހުރަސްކޮށްދޭން ވެގެން މަސައްކަތް ކުރަން އުޅުމުގެ ތެރޭގަ ބޯޅަ ގެއްލުނީ. މިފަހަރު ތިނަދޫ ޓީމުން އެމީހުންގެ ސްޕޭން ކުޅުންތެރިޔާ އެލައިން ޕެނަލްޓީ އޭރިއާ ތެރެއަށް ވަންނަން އުޅުމުގެ ތެރޭގަ ކޯނަރަކަށް ބޯޅަ ބޭރުވި. ތިނަދޫ ޓީމުން ކޯނަރ ނަގާއިރުގަ އެމީހުންގެ ފަސް ކުޅުންތެރިން ކުޑަހުވަދޫގެ އޭރިއާ ތެރެއަށް ވަދެ މިތިބި. ތަންކޮޅެއް ބޮޑަށް ކީޕަރާ ގާތަށް ދެންމެ ނަގާދެވޭތޯ ބެލި. ކުޑަހުވަދޫ ޓީމުން އެއްލަނީ ޖާޒީ ނަމްބަރު 29 އަފްލާ. އެލައިން ވަރަށް ރީތި ޕާހެއް. އޭނަ ބޭކުރި މިފަހަރު ކުޑަހުވަދޫ ކުޅުންތެރިން އެންމެ ފަހަތުން 16 ނަމްބަރު އުސާމަތު ދިފާއު ކުރެވޭތޯ ބެލި. މާ ރަނގަޅަށް އަދި ދެ ޓީމަށް ވެސް މިއުޅެނީ ފަށާ ނުގަނެވިގެން. މުހައްމަދު އިސްމާއިލް. މުހައްމަދު އިސްމާއިލް ބަކާރި މިފަހަރު ކުޑަހުވަދޫ ޓީމުގެ ބިދޭސީ ކުޅުންތެރިޔާ ބޯޅަ ލިބޭތޯ ބެލި ޖިބޯލާ. އަދި މެޗް ފަށާގެން ފުރަތަމަ 4 މިނިޓަށް ބަލާއިރުގަ، ފުރަތަމަ 4 މިނިޓުގަ ދެ ޓީމަކަށް އަދި މާ ރަނގަޅު ކުޅުމެއް ދެކޭ ގޮތެއް ނުވޭ. ތަންކޮޅެއް ބޮޑަށް ފައިނަލް މެޗުގެ ޕްރެޝަރ ދެ ޓީމަށްވެސް ކުރިމަތިވެފަވާ ކަމަށް މި ބެލެވެނީ. ތިނަދޫ ޓީމުގެ އެންމެ ފަހަތުން ގޯލްކީޕަރ ރުސްލާން ކުރިއަށް ފޮނުވާލި، ކިރިގިސްތާނުގެ 21 އަހަރުން ދަށުގެ ގައުމީ ޓީމުގެ ކީޕަރު ސަމޫ. މެދުތެރެއިން ބިލާލަށް ދިން ބޯޅަ މިފަހަރު ކުޑަހުވަދޫ ކުޅުންތެރިން ބޯޅަ ހޯދާ ކުރިއަށް މިދިނީ ޖިބޯލާއަށް. އޭނަ ބޭރު ކުރި މިފަހަރު ކީޕަރު ނުކުމެ ބޯޅަ ހޯދި. އެތަނުން ޖިބޯލާ ވެއްޓިފަ ވަނީ އޭނަގެ ކަކުލުގަ އަތް އަޅައިގެން މިއޮތީ. ދެންމެ ބޯޅަ ހޯދަން އުޅުނު ތިނަދޫ ކުޅުންތެރިޔާ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭ ކޮންމެސް ވަރަކަށް އޭނަގެ ކަކުލުގަ ޖެހުނީ. އެހެންނަމަވެސް ރެފްރީ އަލުން ކުޅުން މި ފަށަނީ. ޖިބޯލާ އޭނަ އޭރިއާ ތެރެއަށް ވަނުމުގެ ކުރިން ސައޫދު އޭނަ ކައިރީގަ މަސައްކަތް މި ކުރަނީ. ވަރަށް މަސައްކަތް ކުރި ވަރަށް ރަނގަޅަށް އާދަމް ޝަހީމަށް ދެވޭތޯ. އަދިވެސް ޖިބޯލާ ވަރަށް ރަނގަޅަށް ބޯޅަ ހިފަހައްޓައިގެން ކުޅޭ ކުޅުންތެރިއެއް ގޮތުގައި އޭނަ މި ފާހަގަ ކުރެވެނީ. ތިނަދޫ ޓީމުން ޝަރޫކް. އޭނަ ކުރިއަށް ދިން ބޯޅައަށް މަސައްކަތް ކުރީ ޝަފްރާދް. ތިނަދޫ ޓީމުން އަފްލާހު އޭނަ ކުރިއަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ ސަމޫ މި ހޯދީ. އާދަމް ޝަހީމް. މިފަހަރު އޭރިއާ ތެރެއިން ތިނަދޫ ކުޅުންތެރިން ހޯދާފަ އެލައިންނަށް. އެލައިން ކައިރި މިފަހަރު ވެސް ބޯޅަ ލިބޭތޯ ބެލީ ޖިބޯލާ. މުހައްމަދު އިސްމާއިލް. ވަރަށް ރީތި ޕާހެއް ސެމިއުލްއަށް. އަދިވެސް ސެމިއުލް. ހަކީމްގެ ނައްޓާފަ ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރު ހަކީމް ބޯޅަ ބޭރުކޮށްލި. އަދި މިރޭގެ ފައިނަލް މެޗަށް މި ދެ ޓީމް ނުކުމެފަވާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ މި ދެ ޓީމުގެ ތެރެއިން ތިނަދޫ ޓީމުގެ ވެސް ބިދޭސީ ހަތަރު ކުޅުންތެރިން ހިމަނާފަވޭ. އެހެންނަމަވެސް އެމީހުންގެ ބިދޭސީ ދެ ކުޅުންތެރިޔަކު ވަނީ ދެ ކާޑު ހަމަވުމުގެ ސަބަބުން މިރޭގެ ފައިނަލް މެޗަށް ސަސްޕެންޑް ކުރެވިފަ. ކުޑަހުވަދޫ ޓީމު މުހައްމަދު އިސްމާއިލް. އަދިވެސް ތިނަދޫގެ ކެޕްޓަން ޒައިދް. އެލައިންއަށް ދޭންވެގެން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ހޯދަން އުޅުމުގެ ތެރޭގަ ކުޑަހުވަދޫ ޓީމު އިރުފާން ފައުލް ކުރި. ކެޕްޓަން ރަޝާދް. އެތެރެ މުހައްމަދު އިސްމާއިލް ޓީމް ލައްވާ ކުޅުވަދޭ ކުޅުންތެރިޔާ އޭނައަކީ. ޖިބޯލާ. ހަކީމްގެ ނައްޓާފަ އޭރިއާ ތެރެއަށް ހުރަސްކޮށްދޭން ވެގެން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ވެސް ތިނަދޫ ކުޅުންތެރިން މި ހޯދީ. އާދަމް ޝަހީމް. އަދި މިނިވަން ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތަކީ މީ ރާއްޖޭގެ ހުރިހާ ރަށަކުން ވެސް ބައިވެރިވެގެން ރާއްޖޭގެ ހުރިހާ ރަށްތަކެއް ހިމެނިގެން ކުޅެވޭ އެންމެ ބޮޑު ފުޓްބޯޅަ މުބާރާތް. މި މުބާރާތް މިވަނީ ތިން ފިޔަވައްސަކަށް ބަހާލާފަ. އެންމެ ފުރަތަމަ ކޮންމެ އަތޮޅެއްގަ ވަކިވަކިން މެޗްތައް ކުޅެ، އެ އަތޮޅެއްގެ ޗެމްޕިއަން ޓީމް ހޮވަނީ. އެއަށްފަހުގަ ޒޯން ޗެމްޕިއަން ޓީމްތައް ރާއްޖެ މިވަނީ އަށް ޒޯނަކަށް ބަހާލާފަ. އެއަށްފަހުގަ ޒޯން ބުރު ކުޅުމަށްފަހުގަ އެ ޒޯން ބުރުގެ އެންމެ ގަދަ ޓީމްތައް ކޮންމެ ޒޯނެއްގެ ވެސް ޗެމްޕިއަން ޓީމް ދެ ގުރޫޕަކަށް ބަހާލައިގެން މުބާރާތުގެ ފައިނަލް ބުރު މި ކުޅެނީ. މިރޭގެ ފައިނަލް ބުރަކީ މީ މިރޭގެ ފައިނަލް، މި މެޗަކީ މި ފައިނަލް ބުރުގެ އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ދެ ޓީމް ވާދަކުރާ މުބާރާތް. އުސާމަތު، އުސާމަތަކީ ކުރިން ތޮއްޑޫ ޓީމުން ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. މެދުތެރެއިން ބިލާލް. އެ ލައިން ޖައްސާލި ބޯޅަ މިފަހަރު ވެސް ކުޑަހުވަދޫ ކުޅުންތެރިންނަށް. ޝިނާޒް. ދިން ބޯޅަ ވަރަށް ރީތި ބޯޅައެއް މިފަހަރު. ޝިނާޒަށް މުޅިން ހުސްކޮށް މިހިރީ. އާދަމް ޝަހީމް އެންއެމްއެސް އޭނަ ހުރަސްކޮށްދިން ބޯޅަ ތަންކޮޅެއް ބޮޑަށް ދުރަށް ފޮނުވާލެވުނީ. މެޗުގެ ފުރަތަމަ 10 މިނެޓުގެ ކުޅުން ނިމިފައިވާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ މަޑުމަޑުން ކުޑަހުވަދޫ ޓީމު ގޭމުގެ ތެރެއަށް ގޭމުގެ ކޮންޓްރޯލް ހޯދަމުންދާކަން ފާހަގަކޮށްލަން ޖެހޭ. ޖިބޯލާ. އޭނަ ކައިރީގަ މަސްދޫކް މަސައްކަތް ކުރި. އެންމެ ފަހަތުން ކުރިއަށް ފޮނުވާލަނީ ތިނަދޫ ޓީމުގެ ކީޕަރު ރުސްލާން ކުރިއަށް ފޮނުވާލަނީ. މެޗުގެ ފުރަތަމަ 11 މިނެޓް ކުޅެފަވަނީ ދެ ޓީމު ކުރެ އެއްވެސް ޓީމަކަށް އަދި ގޯލެއް ނުޖެހޭ. ރުސްލާން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ކުޑަހުވަދޫ ޓީމުގެ ކެޕްޓަން ރަޝާދް ދިފާއުކުރި. މި މުބާރާތަށް ތިނަދޫ ކުރިމަތިލީ ސްޕޭންގެ ކޯޗަކާ އެކީގަ. އެހެންނަމަވެސް މިރޭގެ ފައިނަލް މެޗް އެމީހުން ކުޅެމުން މިދަނީ އެމީހުންގެ ރަސްމީ ކޯޗް ނެތި. އާއިލީ ކަމެއްގަ ކޯޗް ވަކި ހިސާބަކުން ޓީމާ ވަކިވެފަވަނީ. އެހެންނަމަވެސް ކުރިއަށް އޮތް ދިވެހި ޕްރެމިއާ ލީގްގަ ކޯޗް ފެނުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ކްރިސްޓިއަން ސެމިއުލް. އޭނަ މެދުތެރެއަށް ފޮނުވާލި ބޯޅަ ތިނަދޫ ކުޅުންތެރިން ލިބުނީ. އެހެންނަމަވެސް ސީދާ ގޯލާ ދިމާއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު ޔަޒީދަށް. ކުޑަހުވަދޫ ޓީމުގެ ކީޕަރު ޔަޒީދް. އަދި މި މުބާރާތުގެ ފައިނަލްގަ މިދިޔަ އަހަރު ވާދަކުރީ ތާ އަތޮޅު ތިމަރަފުއްޓާ ބާ އަތޮޅު އޭދަފުށި. މިފަހަރުގެ މުބާރާތުގެ ފައިނަލް ބުރުގަ ވެސް މި ދެ ޓީމް ވާދަކުރި. އެހެންނަމަވެސް މިފަހަރު ފައިނަލާ ހަމަޔަށް މި ދެ ޓީމަށް ދަތުރު ކުރެވިފައެއް ނުވޭ. އަދި މިނިވަން ޗެމްޕިއަންޝިޕްގެ ފައިނަލް ރައުންޑުގެ ގަދަ ހަތަރު ޓީމް ނުވަތަ މުބާރާތުގެ ސެމީ ފައިނަލް ކުޅުނު ހަތަރު ޓީމަށް ވެސް އަންނަ މަހު ފަށާ ދިވެހި ޕްރެމިއާ ލީގުން ފުރުސަތު ލިބިގެން ދާނެ. އަންނަ މަހު ފަށާ ދިވެހި ޕްރެމިއާ ލީގަށް ވާދަކުރާ އަށް ޓީމުގެ ތެރެއިން ހަތަރު ޓީމަށް މިނިވަން ޗެމްޕިއަންޝިޕްގެ ޓީމްތައް ވާދަ ވާއިރުގަ ދެން މާލޭ ޒޯނުން ހޮވާލެވުނު ގަދަ ހަތަރު ޓީމް ވާދަކުރާނީ. އެއީ ޓީސީއާ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް، މާޒިޔާ އަދި ކްލަބް ގްރީން ސްޓްރީޓް. އަނެއްކޮޅުން މިނިވަން ޗެމްޕިއަންޝިޕްގެ ގަދަ ހަތަރު ޓީމުގެ ތެރޭގަ ހިމެނިގެން ދިވެހި ޕްރެމިއާ ލީގަށް ވާދަކުރާނީ ތިނަދޫއާ ކުޑަހުވަދޫގެ އިތުރުން ޝަވިޔަނި މިލަންދޫއާ އަލިފް އަލިފް މާޅޮސް. މީ މިހާ ގިނަ އަދަދެއްގެ އަތޮޅު ތެރޭގަ ޓީމްތައް ބައިވެރިކޮށްގެން ރާއްޖޭގެ އެންމެ ބޮޑު ލީގު ކުރިއަށް ގެންދާ ފުރަތަމަ ފަހަރުކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ތިނަދޫ ޓީމުގެ ޖެހުން އެމީހުންގެ ހާފްގެ މެދެއްހާ ހިސާބުން ކުރިއަށް ފޮނުވާލަނީ ސައުދު. ސައުދު ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ވެސް ކުޑަހުވަދޫގެ ބިދޭސީ ކުޅުންތެރިޔާ ސެމިއުލް ބޯޅަ ބޭރުކޮށްލި. ޝަރޫކް. އޭނަ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރު ޝަރޫކް ފައުލް ކުރި. އުސާމަތު. ޝިނާޒް. މިފަހަރު އިރުފާން ބޯޅަ ކޮންޓްރޯލް ކުރިއިރުގަ ބޯޅަ ބޭރުވެފަ އޮތީ އަރިމަތިން. އަދި މި ދެ ޓީމު ވެސް ގަލޮޅު ދަނޑުގަ ވާދަކުރާ ފުރަތަމަ ފަހަރު. ތިނަދޫ ޓީމު މިހާތަނަށް ކުޅުނު ހުރިހާ މެޗެއް ވެސް ކުޅެފަވަނީ އެމީހުންގެ އަމިއްލަ ދަނޑުގަ. އަނެއްކޮޅުން ކުޑަހުވަދޫ ބަލާއިރު ކުޑަހުވަދޫ ޒޯނު ބުރާ އަދި އަތޮޅު ބުރު ކުޅެފަވަނީ އެމީހުންގެ ދަނޑުގަ. އެހެންނަމަވެސް ފައިނަލް ރައުންޑް ކުޅުމަށްޓަކާ އެމީހުން ދެން ދަތުރުކުރީ ގާފްދާލް ތިނަދުއާ ހާދާލް ކުޅުދުއްފުއްޓަށް. އެހެންކަމުން ކުޑަހުވަދޫ ވެފަވަނީ މި މުބާރާތުގަ އެންމެ ގިނަ ދަނޑުތަކަށް ކުޅުނު ޓީމަށް. މިފަހަރު ތިނަދޫ ޓީމުގެ މެދުތެރެއިން ޒައިދް ކުރި ފައުލާ ގުޅިގެން އޭނަ ރެފްރީ ރީނދޫ ކާޑު މި ދެއްކީ. ކުޑަހުވަދޫގެ ބިދޭސީ ކުޅުންތެރިޔާ ކްރިސްޓިއަން ވެއްޓިފަ މިއޮތީ. އަދި މިރޭގެ ފައިނަލް މެޗް ބެލުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ގަލޮޅު ދަނޑަށް ވަދެފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. މި ފަހަކަށް އައިސް ގަލޮޅު ދަނޑުގަ ގައުމީ ޓީމް ކުޅުނު މެޗުތައް ނަގާފަ ދެން އެންމެ ގިނަ ބަޔަކު ތިބެގެން ކުޅިބަލަން ތިބެގެން ކުޅެވޭ މެޗަކީ މި މެޗޭ ދަންނަވަން ޖެހެނީ. ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު، ތިނަދޫގެ ވަރަށް ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން ނޫ ކުލައިގަ އެމީހުންގެ ޓީމަށް ސަޕޯޓް ކުރުމަށްޓަކާ ގަލޮޅު ދަނޑަށް ވަދެ ތިބިއިރުގަ ކުޑަހުވަދޫގެ ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އެބަތިބި. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން ގާތްގަނޑަކަށް 700އެއްހާ މީހުން މިއަދުވެސް މާލެ އަރާފަ ވަނީ މިރޭގެ މި ފައިނަލް މެޗަށްޓަކާ. ކުޑަހުވަދޫ ޓީމުގެ ކޯނަ ނަގަނީ އާދަމް ޝަހީމް. އޭނަ ކޯނަ ނަގާއިރުގަ ހަތަރު ފަސް ކުޅުންތެރިން އޭރިއާ ތެރެއަށް ވަދެ މިތިބީ. ތިނަދޫގެ އެންމެ ކުޅުންތެރިން ފިޔަވައި ހުރިހާ ކުޅުންތެރިން އެމީހުންގެ އޭރިއާ ތެރޭގަ ތިބީ. މިފަހަރު މާ މަތިން މި ދިޔައީ. މިނިވަން ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތުގެ ހުރިހާ މެޗެއް ވެސް މިހާތަނަށް ކުޅެވި ދިޔައީ ހަވީރު ވަގުތުގަ. މީ މި ދެ ޓީމު ވެސް ބޮކި އަލީގަ އަދި ގަލޮޅު ދަނޑުގަ ވެސް ކުޅޭ ފުރަތަމަ މެޗު ކަމުގަ ވާތީވެ، ދަނޑަށް ހޭނިލުމާ މިކަހަލަ ހުރިހާ ކަމަކަށް ކޮންމެސް ވަރެއްގެ ވަގުތުކޮޅެއް ނެގުމަކީ އެކަށީގެންވާ ކަމެއް. ދެ ޓީމަށް ވެސް އަދި މި ދެ ޓީމުގެ އަސްލު ގޭމު ކުޅެވޭ ތަނެއް ނުފެނޭ. އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ ހަމަ ދަނޑަށް ހޭނިލުމަށާ އަދި މި މާހައުލާ މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ ދެ ޓީމަށް ވެސް އަދި އެޑްޖަސްޓް ވެލަން ވަގުތުކޮޅެއް ބޭނުންވަނީ ކަމަށް. ތިނަދޫން ހަކީމް. މިފަހަރު ޝަފްރާޒް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ކުޑަހުވަދޫގެ ކެޕްޓަން ރަޝާދް ފައުލް ކުރި. މި މުބާރާތުގަ ކުޅެވިދިޔަ މެޗުތަކަށް ބަލާއިރުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ތިނަދޫ ޓީމުން އެމީހުންގެ ސެޓް ޕީސްތަކުގެ ބޭނުން ވަރަށް ރަނގަޅަށް ހިފަމުން ދިޔަކަން ފާހަގަކޮށްލަން ޖެހޭ. ތިނަދޫ އަޅުން ކުރިންވެސް ފާހަގަކުރިހެން މުބާރާތަށް އެންމެ ފުރަތަމަ ތައްޔާރުވީ ސްޕޭންގެ ކޯޗަކާ އެކީގަ. އެހެންވީމަ އޭނަގެ އިރުޝާދުގެ ދަށުން މިކަހަލަ ސެޓް ޕީސްތަކަށް ތިނަދޫ ޓީމް ވަރަށް ބޮޑަށް ތައްޔާރުވެފައިވާ ކަން ފާހަގަކޮށްލަން ޖެހޭ. މިފަހަރުވެސް ފުދޭވަރަކަށް ނުރައްކާތެރިކޮށް ދިޔައީ ގޯލް ކުރިމަތިން ހުރަސްވެގެން ޖަހާނެ ކުޅުންތެރިޔަކު ނުވި. އުސާމަތު އިރުފާނަށް. އިރުފާނަށް ބޯޅަ ލިބުނުއިރުގަ ކުޑަހުވަދޫ ކުޅުންތެރިންނަށް ތަންކޮޅެއް ބޮޑަށް ފަހަތުގަ ތިބެވުނީ. ތިނަދޫ ޓީމު ހަކީމް. ހަކީމް އަތުން މިފަހަރު ޖިބޯލާ ބޯޅަ ހޯދާފަ ވަރަށް ރަނގަޅު ޕާހެއް މިދިނީ ކުރިއަށް ޝަހީމަށް. ފުދޭވަރަކަށް ހުސްކޮށް އޭނަ މިހިރީ. ޝަހީމް ހުރަސްކޮށްދިން ބޯޅަ މުޅިން ހުސްކޮށް ކުޑަހުވަދޫ ކުޅުންތެރިންނަށް ލިބުނީ. އިރުފާން ގޯލް ތެރޭ ފޮނުވާލައިގެން ކުޑަހުވަދޫ އެމީހުންގެ ފުރަތަމަ ގޯލް މި ކާމިޔާބު ކުރީ. ދެންމެ ވަރަށް ހުސްކޮށް ލިބުނު ބޯޅައެއް ހަމަ އެހާމަ ހުސްކޮށް އޭނަ ޕެނަލްޓީ އޭރިއާ ތެރެއަށް ހުރަސްކޮށްދިނީ ވެސް. އެ ބޯޅަ ގޯލް ތެރޭ ފޮނުވާލައިގެން އިރުފާން މެޗުގެ ފުރަތަމަ ގޯލް ކުޑަހުވަދޫ ޓީމަށް މި ކާމިޔާބު ކޮށްދިނީ. މިހާރު ކުޑަހުވަދޫ 1، ތިނަދޫ 0. އަދި މެޗު ފަށައިގެން މިދިޔަ ގާތްގަނޑަކަށް 19 މިނިޓަށް ބަލާއިރުގަ ތިނަދޫއަށްވުރެ ރަނގަޅަށް ކުޑަހުވަދޫ ކުޅެމުން ދިޔަކަން ފާހަގަކޮށްލަން ޖެހޭ. ހާއްސަކޮށް އެމީހުންގެ އެޓޭކްތައް ވަރުގަދަ. ކުޑަހުވަދޫ ޓީމުގެ ކޯޗަކީ ރާއްޖޭގެ ކުރީގެ އަދި މިހާރުވެސް މަޝްހޫރު ކޯޗެއް ކަމުގަވާ މުހައްމަދު ޝިޔާޒް މޯހަން، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ ކުރީގެ ކޯޗް. ސައީދު ކުރިއަށް ދިން ބޯޅަ މިފަހަރުވެސް ކުޑަހުވަދޫ ކުޅުންތެރިން އިރުފާން. މިފަހަރު އިރުފާން ކައިރިން ނާސިރު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އޭނަ ފައުލް ކުރި. އިރުފާން ވެއްޓިފަ މިއޮތީ. ނާސިރުގެ ފުރަތަމަ ފައުލަށް ބަލާފަ ރެފްރީ ރީނދޫ ކާޑް ނުދެއްކި ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އުސާމަތު ކެޕްޓަން ރަޝާދަށް. މުހައްމަދު އިސްމާއިލް ޓީމް ލައްވާ ކުޅުވަދޭ ކުޅުންތެރިޔާ މެދުތެރެއިން އޭނަ ކުރިއަށް މި ފޮނުވާލާ ދިގު ބޯޅަތަކުގެ ބޭނުން ވަރަށް ރަނގަޅަށް ހިފޭތޯ ކުޑަހުވަދޫގެ ކުޅުންތެރިން މިހާތަނަށް މަސައްކަތްކޮށްފި. ހާއްސަކޮށް އެންމެ ކުރިއަށް ކުޅެމުން އަންނަ ޖިބޯލާ އަދި އާދަމް ޝަހީމް މި ދެ ކުޅުންތެރިން މި ބޯޅަތަކުގެ ބޭނުން ވަރަށް ބޮޑަށް އެބަ ހިފާ. އަދި މުހައްމަދު އިސްމާއިލް. އަދިވެސް ޖިބޯލާ ތިނަދޫ ކުޅުންތެރިޔާގެ ނައްޓާފަ އޭރިއާ ތެރެއަށް މިވަނީ. އެހެންނަމަވެސް މިފަހަރު މާ ރަނގަޅަށް ހުރަސްކޮށްދެވޭގޮތް ނުވި. ކުޑަހުވަދޫގެ ކޯނަރ މިފަހަރުވެސް ނަގަނީ އާދަމް ޝަހީމް. ކޯނަރުތަކުގަ ތިނަދޫ ޓީމް މި ފެންނަނީ ހަމަ މުޅި ޓީމް ކަހަލަ ގޮތަކަށް ޕެނަލްޓީ އޭރިއާ ތެރެއަށް ޑީޕް ވެލާފަ ޑިފެންސް ކުރަން މަސައްކަތް ކުރަމުން ދާތަން. މިފަހަރުވެސް މުޅިން ހުސްކޮށް، މުޅިން ހުސްކޮށް. ޖިބޯލާ ލިބުނު. އެހެންނަމަވެސް އޭނަ ފޮނުވާލި ބޯޅަ ކީޕަރު ދިފާއު ކުރި. ތަންކޮޅެއް އާދައާއެކޮށް ތިނަދޫގެ ޑިފެންސް ލައިން ފެނިގެން މިދަނީ. މިހާރު ތިނަދޫ ކުޅުންތެރިއެއް ވެއްޓިފަ މިއޮތީ ޕެނަލްޓީ އޭރިއާ ތެރެއަށް. ދެންމެ ބޯޅަ ދިފާއު ކުރަން އުޅުމުގެ ތެރޭގަ އެންމެ ފަހަތަށް ކުޅެމުން އަންނަ އެއް ކުޅުންތެރިޔާ ނާސިރު. ކުޑަހުވަދޫ ކޯނަރ މިފަހަރުވެސް އާދަމް ޝަހީމް ނަގަނީ. ޝަހީމް ނަގާ ދިން ބޯޅަ ކީޕަރު ދިފާއު ކުރި. ކުޑަހުވަދޫގެ ކޯނަރުތައް ނަގާ ކުޅުންތެރިއެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ ޝަހީމް. ފުދޭވަރަކަށް ބާރަށް މަތިން މި ނަގާދިނީ. ޖިބޯލާ. އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ކްރިސްޓިއަން ޖެހޭތޯ ބެލި. އެހެންނަމަވެސް އެއަށްވުރެ ކުރިން މިފަހަރު ތިނަދޫ ޓީމުން ބޯޅަ ހޯދި. ތިނަދޫ ޓީމުގެ ފަހަތުން ހޯދާ ބޯޅަތައް އެންމެ ކުރީގަ ތިބޭ ކުޅުންތެރިންނަށް ސަޕްލައި ކޮށްދިނުމުގެ މައްސަލަތައް އެބަ ދިމާ. މިފަހަރު ހުރަސްކޮށްދިން ބޯޅަ ތަންކޮޅެއް ބޮޑަށް ކީޕަރާ ގާތަށް ފޮނުވާލެވުނީ. ކީޕަރ ރުސްލާން އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅައަށް މަސައްކަތް ކުރަން ހުރީ ތިނަދޫ ޓީމުން ޝަފްރާޒް އެކަނި. ތިނަދޫ ޓީމުން ޝަފްރާޒް އޭނަ ކޮންޓްރޯލް ކުރަން މަސައްކަތް ކުރި ބޯޅަ މުހައްމަދު އިސްމާއިލް ހޯދި. މިފަހަރުވެސް ވަރަށް ރީތި ބޯޅައެއް ކްރިސްޓިއަން ކުރިއަށް މިދިނީ. އާދަމް ޝަހީމަށް ލިބޭ އިރުގަ ޖިބޯލާ އޭރިއާ ތެރެއިން ހުސް މިވަނީ. އަދިވެސް އާދަމް ޝަހީމް ވަރަށް ރަނގަޅަށް ބޯޅަ ހިފަހައްޓައިގެން ޑްރިބްލް ކުރާ ކުޅުންތެރިއެއް. އޭނަ ވަށައިގެން ތިނަދޫގެ ތިން ކުޅުންތެރިން އެބަތިބި. އަދިވެސް ޝަހީމް ހުރަސްކޮށްދިން ބޯޅަ މިފަހަރު ކީޕަރަށް ލިބުނީ. އަޅުން ކުރިން ފާހަގަކުރިހެން މިރޭގެ މި ފައިނަލް މެޗް ކުޅެމުންދާ އިރުގަ ތިނަދޫ ކުޅެމުން މިދަނީ އެމީހުންގެ ބިދޭސީ ހަތަރު ކުޅުންތެރިންގެ ތެރެއިން ދެ ކުޅުންތެރިން ނުލާ. އޭގެ އުނިކަން ވަރަށް ބޮޑަށް އެ ޓީމުން ފެނެޔޭ ދަންނަވަން ޖެހެނީ. ހާއްސަކޮށް ފަހަތަށް ކުޅޭ، ފަހަތާ މެދުތެރެ ބަލަހައްޓަމުން ދިޔަ މުހިއްމު ދެ ކުޅުންތެރިޔަކު ނެތުމުގެ އުނިކަމުން ވަރަށް ބޮޑަށް އެބަ ދައްކާ. ކުޑަހުވަދޫގެ ކޯނަރ ނަގަނީ މިފަހަރު ވެސް އާދަމް ޝަހީމް. ޝަހީމް ނަގާދިން ބޯޅަ މިފަހަރު ބޭރަށް މިދިޔައީ. ރުސްލާން ކުރިއަށް ފޮނުވާލީ ފަހަތުން. ނާސިރު އެ ލައިނަށް ދެވޭތޯ މަސައްކަތް ކުރި އެހެންނަމަވެސް، ތިނަދޫ ކުޅުންތެރިން ކުރިއަށް ފޮނުވާލި ބޯޅައަށް ތަންކޮޅެއް ބޮޑަށް ފަހަތުގަ ތިބެފަ އެހެން ކުޅުންތެރިންނަށް މަސައްކަތް ކުރަން މި ޖެހުނީ. މާބޮޑު އުނދަގޫ ކަމެއް ނެތި ފަހަތުން ސެމިއުލް ބޯޅަ ހޯދާ މެދުތެރޭ މުހައްމަދު އިސްމާއިލް މި ކުޅުނީ. އިރުފާން. އިރުފާނަށް މިފަހަރު ރަނގަޅަށް ކުރިއަށް ދެވިގެން ތިނަދޫ ކުޅުންތެރިން މެދުތެރެއިން ހޯދާ ބޯޅަ އެމީހުންނަށް ކުރިއަށް ރަނގަޅަށް ސަޕްލައި ނުކޮށްދެވޭ. އަދި ކުރިއަށް ކުޅޭ ބޯޅަ އެންމެ ކުރީގަ ތިބި ކުޅުންތެރިންނަށް ނުހިފެހެއްޓިގެން އުޅޭތަން ފެނިގެން މިދަނީ. އެއަށްވުރެ ބޮޑަށް މިސް ޕާސް މެދުތެރެއިން މިދެވެނީ. ކްރިސްޓިއަން. އަދި މިރޭގެ ފައިނަލް މެޗް ކުޅެވެމުން ދާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ، ދާލަތޮޅު ކުޑަހުވަދުއަކީ މީގެ ކުރިން ވެސް ގަލޮޅު ދަނޑުގަ ޒޯން ޗެމްޕިއަންސް ލީގް ފުޓްބޯޅަ މުބާރާތުގަޔާ އަދި އެނޫން ވެސް އެކި ނަންނަމުގަ މީގެ ކުރިން މި މުބާރާތް ކުޅުނުއިރުގަ ވާދަކޮށްފަވާ ޓީމެއް. ހާއްސަކޮށް ފާހަގަކޮށްލަން ޖެހޭ 2007 ވަނަ އަހަރު ކުޑަހުވަދޫ ރޭނީސް ގިންތި މި މުބާރާތުގަ ވަރަށް ރަނގަޅު ވާދައެއް ކޮށްފަވޭ. އެއީ މި ނަމުގައި ނޫން، ޒޯން ޗެމްޕިއަންސް ލީގްގެ ނަމުގަ މުބާރާތް ބޭއްވިއިރުގަ ކުޑަހުވަދޫ ރޭނީސް ގިންތި މި މުބާރާތުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާ އެމީހުން ދިވެހި ލީގްގެ ވެސް ފުރުސަތު ހޯދި. މިފަހަރު ވަރަށް ރީއްޗަށް ނައްޓާލެވޭތޯ މަސައްކަތް ކުރީ ތިނަދޫ ޓީމުން ޝަފްރާދް. ހަމަ އެހާމެ ރަނގަޅަށް އަފްލާހު ވެސް އޭނަ ކައިރީގަ މަސައްކަތް ކުރި. އިރުފާން، މެދުތެރެއިން ކްރިސްޓިއަން. ސެމިއުލް. ސެމިއުލް ތަންކޮޅެއް ބާރަށް މިފަހަރު ކުރިއަށް ފޮނުވާލެވުނީ. ކީޕަރ ރުސްލާން އަރިމަތިން ބޯޅަ ބޭރުކޮށްލި. މިފަހަރު ވެސް ތިނަދޫ ކުޅުންތެރިން ވަރަށް މަސައްކަތުން ބޯޅަ މި ހޯދި. ހަކީމް ކުރިއަށް ދޭން ވެގެން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ވެސް ޓީމުގެ ކުޅުންތެރިޔަކާ ހަމަޔަށް ފޮނުވާލެވޭ ވަރެއް ނުވި. ތިނަދޫ ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ޕްރެޝަރގަ މިދިޔަ ގާތްގަނޑަކަށް 28 މިނެޓުގަ ހުރި ކުޅުންތެރިޔަކަށް ވާނީ އެމީހުންގެ ކީޕަރު. ވަރަށް ބިޒީ ކީޕަރެއް ގޮތުގަ ތިނަދޫ ކީޕަރު މި ފާހަގަ ކުރެވުނީ. އެހެންނަމަވެސް ކުޑަހުވަދޫ ބަލާއިރުގަ އެމީހުންގެ ކީޕަރު ޔަޒީދާ ހަމަޔަށް މިދިޔައީ އެންމެ ދެ ބޯޅަ. އަދި މި ކީޕަރު ޔަޒީދަކީ މީގެ ކުރިން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބުން ފާހަގަކުރެވުނު ގޯލް ކީޕަރެއް. އަދި ކުޑަހުވަދޫ ރޭނީސް ގިންތި ޒޯން ޗެމްޕިއަންސް ލީގަށް ވާދަކުރިއިރުގަ ވަރަށް މޮޅު ކުޅުމެއް ދެއްކި ގޯލް ކީޕަރެއް ޔަޒީދަކީ. އެ މުބާރާތުގަ އޭނަ ދެއްކި ކުޅުމާއެކީގަ ވިކްޓްރީ ޓީމަށް އޭނަ ގެންދިޔައީ. އެހެންނަމަވެސް ވިކްޓްރީގަ ކުޑަ ދުވަސްކޮޅެއް ވުމަށްފަހުގަ ދެން ނުފެނި ދިޔުމަށްފަހުގަ މި ފެންނަނީ މިފަހަރުގެ މުބާރާތުން. އިރުފާން. އިރުފާނަށް ސަޕޯޓް ދޭން ފަހަތުގަ ޝިނާޒް މިހިރީ. އެހެންނަމަވެސް އޭނަ އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ މާ ނުރައްކާ ވާގޮތެއް ނުވި. މެދުތެރެއިން ޒައިދް. ތިނަދޫ ޓީމް ލައްވާ ކުޅުވަދޭ ކުޅުންތެރިއެއް ގޮތުގަ މި ފާހަގަކުރެވުނީ ޒައިދް. އެހެންނަމަވެސް މެދުތެރެއިން ކުރިއަށް ދޭ ބޯޅަ މާ ރަނގަޅަށް ބޭނުންކުރެވޭ ތަނެއް ނުފެނޭ. އަދި ސަޕްލައި އެހާ ރަނގަޅު ނުވެ މިދަނީ. ތަންކޮޅެއް ބޮޑަށް ފަހަތަށް ބާރު ބޮޑު މިވަނީ. ބިލާލް. ކުރިއަށް ދިން ބޯޅަ ސަމޫހަށް. އަދިވެސް ސަމޫހް. ސަމޫހު އެކަނި މަސައްކަތް ކުރަން ޖެހުނީ އޭނަޔަށް ބޯޅަ އެހެން ކުޅުންތެރިޔަކަށް ފޯރުކޮށްދޭ ވަރެއް ނުވި. މާ ދުރުގަ އެހެން ކުޅުންތެރިންނަށް ތިބެވުނީ. ތިނަދޫގެ ކޯނަރ ނަގަނީ އެލައިން، ސްޕޭން ކުޅުންތެރިއެއް. އެލައިން ނަގާދިން ބޯޅަ ފަހަރު ކުޑަހުވަދޫ ކުޅުންތެރިއެއްގެ ބޮލުގަ ޖެހިފަ. ދެވަނަ ފަހަރަށް އައި ބޯޅަ ޔަޒީދް ދިފާއުކުރި. ސަމޫ ކުރިއަށް ފޮނުވާލޭތޯ ބެލި، އެހެންނަމަވެސް މާ ދުރުން ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި ރާއްޖޭގެ ފުޓްބޯޅައިގެ ފޯމެޓަށް މި ފަހުން އައިސް ގެނެސްފައިވާ ބަދަލުތަކަށް ބަލާއިރުގަ، އަތޮޅު ތެރޭގެ ޓީމްތަކަށް ރާއްޖޭގެ އެންމެ މަތީ ފަންތީގެ މުބާރާތްތަކަށް ވާދަކުރުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އެފްއޭއެމުން ހުޅުވާލާފައިވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ރާއްޖޭގެ އެންމެ ޝަރަފްވެރި ފުޓްބޯޅަ މުބާރާތަކީ ގައުމީ ފުޓްބޯޅަ މުބާރާތް ކަމުގަ ވާއިރުގަ، ގައުމީ ތަށީގަ ބީހިލުމުގެ ފުރުސަތު އަތޮޅު ތެރޭގެ ޓީމްތަކަށް ވެސް ފަހިކޮށްދިނުމުގެ ގޮތުން މިނިވަން ޗެމްޕިއަންޝިޕްގަ އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ ހަތަރު ޓީމު ދިވެހި ލީގަށް ގެނެސްފަ ވަނީ. އަނެއްކޮޅުން ދިވެހި ލީގުގަ އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ ޓީމްތަކަށް ގައުމީ މުބާރާތުން ފުރުސަތު ދޭ ގޮތަށް ހަމަޖައްސާފަ ވަނީ. އެހެންކަމުން މީ ރާއްޖޭގެ ފުޓްބޯޅަ މުޅިން އެހެން ލެވެލްއަކަށް ގެންދިޔުމަށް އެފްއޭއެމުން ކުރަމުންދާ ރަނގަޅު މަސައްކަތެއް ކަމުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެންމެން ބަލައިގަންނަން އެބަޖެހޭ. ހަކީމް. މިފަހަރުވެސް ސެމިއުލް ހޯދާ ކުރިއަށް ދިން ބޯޅަ ކުޑަހުވަދޫ ކުޅުންތެރިންނަށް މާ ރަނގަޅަށް އެ ބޯޅަޔާއެކީގަ ކުރިއަށް ދެވޭގޮތް ނުވި. މެދުތެރޭ މުހައްމަދު އިސްމާއިލް ވަރަށް ހަމަޖެހިލައިގެން ކުޅޭ ކުޅުންތެރިއެއް ގޮތުގަ އޭނަ ފާހަގަކުރެވެނީ. ބިލާލް، ޒައިދް. ތިނަދޫގެ ކެޕްޓަން ޒައިދް. ވަރަށް ރީތި ޕާހެއް. އެލައިން. އެލައިން ކައިރީގަ ހުރެފަ ބޯޅަ ހޯދަން މަސައްކަތް ކުރީ ކުޑަހުވަދޫ ޓީމުގެ ބިދޭސީ ކުޅުންތެރިޔާ ކްރިސްޓިއަން. މިފަހަރު ކްރިސްޓިއަން ފައުލް ކޮށްފަ މިވަނީ. ދެ ޓީމުގެ ކުޅުންތެރިންގެ ފަރާތުން ވެސް ވަރަށް ބޮޑަށް ވަރުބަލިކަން އެބަ ފާހަގަކުރެވޭ. އަދި މިވަގުތުކޮޅުގެ ތެރޭގަ ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ކުޅުންތެރިން ބެންޗާ ހަމަޔަށް އައިސް ވަނީ ފެންބޯން. އާދަމް ޝަހީމް ބޯޅަ ބޭރުވުމުގެ ކުރިން ތިނަދޫގެ ދެ ކުޅުންތެރިން ގައިން ނައްޓާފަ އޭރިއާ ތެރެއަށް ވަދެވޭތޯ މަސައްކަތް މި ކުރަނީ. އަދިވެސް އާދަމް ޝަހީމް. ބޯޅައިގެ ހުނަރު ވަރަށް ރަނގަޅަށް ލިބިފައިވާ ކުޅުންތެރިއެއް ދަންނަވަން ޖެހެނީ. އަދި މީގެ ކުރިން އަޅުގަނޑުމެންނަށް އެގޮތަށް ކޯނަރ ދަނޑި ކައިރީގަ ބޯޅަޔާއެކީގަ ޑްރިބްލް ކުރާ ކުޅުންތެރިން ގޮތުގަ ފާހަގަކުރެވިފަވަނީ ގަލޮޅު ދަނޑުގަ މަދު ކުޅުންތެރި. ހާއްސަކޮށް ފާހަގަކޮށްލަން ޖެހޭ އިސްމާއިލް އާސިފް ކުޑަހީނާ އަދި އަލީ އަޝްފާޤް ދަގަނޑޭއަކީ ވެސް ވަރަށް ބޮޑަށް ޓީމު މޮޅުވެފަ އޮންނަ އިރުގަ ވަރަށް ބޮޑަށް ބޯޅަ ހިފަހައްޓައިގެން ވަގުތު ސަލާމަތްކޮށްދޭ ކުޅުންތެރިން. އެކަހަލަ ހުނަރު މިރޭގެ މި ފައިނަލް މެޗުގެ ބައެއް ކުޅުންތެރިންގެ ފަރާތުން އެބަ ފެނޭ. ހާއްސަކޮށް ފާހަގަކޮށްލަން ޖެހޭ ކުޑަހުވަދޫ ޓީމުގެ އާދަމް ޝަހީމް، އުސާމަތު. ކީޕަރ ޔަޒީދް އަރިމަތިން ބޭރުކޮށްލި. ތިނަދޫ ޓީމުން ހަކީމް. މިފަހަރު ސަމޫ އޭރިއާ ތެރެއަށް ވަންނަން އުޅުމުގެ ތެރޭގަ މާ ރަނގަޅަށް އޭނަޔަށް ބޯޅަޔާ އެކީގަ ކުރިއަށް ދެވޭގޮތް ނުވެ ވެއްޓުނީ. މަސްދޫބް. މުހައްމަދު އިސްމާއިލް ވަރަށް ރީތި ޕާހެއް މިފަހަރު ވެސް މިދިނީ ޖިބޯލާޔަށް، އެހެންނަމަވެސް އޭނަ އޮފްސައިޑް. ތެނެދޫގެ ފަހަތުން ކުރިއަށް ފޮނުވާލަނީ ސައުދު. މެދުތެރެއިން ބިލާލަށް ލިބެންދިޔަ ބޯޅަ އިރުފާން ހޯދާ ކުރިއަށް ފޮނުވާލި. މަސްދޫގް. އަދިވެސް މަސްދޫގް. ނާސިރު. ކެޕްޓަން ޒައިދު. ސަމޫހު ކުރިއަށް ދާން އުޅުމު ތެރޭގަ ފަހަތުގަ ހުރެފަ މިފަހަރު އުސާމަތު ފައުލް ކުރި. މުހައްމަދު އިސްމާއިލް. މުހައްމަދު އިސްމާއިލް ހަކީމާ ދެ ކުޅުންތެރިން ދެމެ ބޯޅަ ހޯދަން މަސައްކަތް ކުރި. ބިލާލް. ކުޑަހުވަދޫ ޓީމުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ޓީމުގެ މެދުތެރެއަށް ކުޅެމުން އަންނަ މުހައްމަދު އިސްމާއިލް އަބަދުވެސް ރަނގަޅު ތަނަށް ބޯޅަ ސަޕްލައި ކޮށްދެވޭތޯ އޭނަ ބަލަނީ. އެލައިން. އޭނަ ކައިރީގެ ކްރިސްޓިއަން މަސައްކަތް މި ކުރަނީ. މިފަހަރުވެސް ތިނަދޫ ކުޅުންތެރިން ހުރަސްކޮށްދިން ބޯޅަ މާ ބޮޑަށް މަތިން ދުރަށް މިދިޔައީ. އިރުފާން. ސަފްރާޒް ބޯޅަ ބޭރުކޮށްލި. މެޗުގެ ފުރަތަމަ 36 މިނެޓު ކުޅެފައިވަނީ 1-0ކުން ދާލް ކުޑަހުވަދޫ ލީޑް ކުރަމުން މިދަނީ. އުސާމަތު. އަފްލާ. ޝިނާޒް. ކުރިއަށް ދިން ބޯޅަ މިފަހަރު ތިނަދޫ ޓީމުން ސައުދު ދިފާއު ކުރި. މިފަހަރު ސަމޫހު ކުރިއަށް ދާން އުޅުމު ތެރޭގަ ކުޑަހުވަދޫ ކުޅުންތެރިން ފައުލް ކުރި. މި ދެ ޓީމުގެ ކުޅުމަށް ބަލާއިރުގަ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ ތިނަދޫ ޓީމަށް އަދި ގުޅިގެން ރަނގަޅު ހަމަލާއެއް ނޫފެއްދޭ ދަންނަވަން ޖެހެނީ. އެޔާ ހިލާފަށް ކުޑަހުވަދޫ ޓީމުން ވަރަށް ރަނގަޅު ހަމަލާތަކެއް އުފައްދާ ރަނގަޅު ފުރުސަތުތަކެއް ވެސް ހޯދައިފި. 1-0ކުން އެމީހުން ލީޑް ކުރަމުން މިދަނީ ވެސް. އެއްގޮތަކުން ބަލާއިރުގަ މިރޭގެ ފައިނަލް މެޗުގަ ހުރިހާ ގޮތަކުން ވެސް ތިނަދުއަށް ޕްރެޝަރ ބޮޑޭ ދަންނަވަން ޖެހެނީ. އެއީ މި ދެ ޓީމުގެ ތާރީހަށް ބަލާއިރުގަ ނުވަތަ މި ދެ ރަށުން ހޯދާ ފުޓްބޯޅައިގަ ހޯދާފައިވާ ކާމިޔާބީތަކަށް ބަލާއިރުގަ ތިނަދުއަކީ މާބޮޑަށްވެސް ތާރީހު މުއްސަނދި ރަށެއް. އެމީހުން ވަނީ މީގެ ކުރިން މާލޭ ބުރުގަ ނުވަތަ ޒޯން ޗެމްޕިއަންސް ލީގް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް ބުރުގަވެސް އެތައް ފަހަރަކު ވާދަކޮށް، ހަތަރު ފަހަރެއްގެ މަތިން ތަށިވެސް ހޯދާފަ. އެންމެ ފުރަތަމަ ތިނަދޫ 1987ގަ ޒޯން ތަށި ނެގުމަށްފަހުގަ އެމީހުންނަކީ ފަސް އެނބުރި ބެލުމެއް ނެތި ފުޓްބޯޅައިގެ ކުރިއަށް ދިޔަ ބައެއް. އެނަމެސް ކުޑަހުވަދޫއަށް ބަލާއިރުގަ ކުޑަހުވަދޫ ޓީމު މިހިސާބަށް އައިސް ރަނގަޅު ފެންވަރެއްގެ ޓީމަކާއެކީގަ ތައްޓަށް މި ވާދަކުރާ ފުރަތަމަ ފަހަރަކީ މިއީއޭ ދަންނަވަން ޖެހެނީ. މަސްދޫގް. މަސްދޫގް ކުރިއަށް ދޭ މަސައްކަތް ކުރި ބޯޅަ މިފަހަރުވެސް ހުސްކޮށް ފަހަތުން އުސާމަތަށް. ޖިބޯލާ. ޖިބޯލާ ވަރަށް ހުސްކޮށްލާ ހަމަދިނީ އާދަމް ޝަހީމަށް. އެނަމެސް އޭނަ އޮފްސައިޑް. އޭނަ ފޮނުވާލި ބޯޅަ ގޯލް ތެރޭ ވަންނަމެސް އޮފްސައިޑް. މި ބޯޅަ އޮފްސައިޑް ވި ކަމުގައި ވީނަމަވެސް އަޅުގަނޑަށް ދަންނަވަން ޖެހެނީ ތިނަދޫ ޓީމުގެ ޑިފެންސް ލައިން މި ފެންނަނީ ހަމަ ވަރަށް ބޮޑަށް އާދައިކޮށްނޭ. ހާއްސަކޮށް އެމީހުން އޮފްސައިޑް މަޅި ޖަހަން މަސައްކަތް ކުރާ ދަނޑިވަޅުތަކަށް، ޑިފެންސް ލައިން ކުރިއަށް އަރާ ދަނޑިވަޅުތަކަށް ވަރަށް ބޮޑު ހުސް ޖާގަތަކެއް ވެސް އިދިކޮޅު ކުޅުންތެރިންނަށް ލިބިގެން އެބަދޭ. ކުޑަހުވަދޫގެ ފޯވަޑް ލައިން ވަރަށް ހަލުވި ފޯވަޑް ލައިނެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ. ހާއްސަކޮށް އެމީހުންގެ ބިދޭސީ ކުޅުންތެރިޔާ ޖިބޯލާ. އެހެންނަމަވެސް ތިނަދޫގެ ޑިފެންސް ލައިންގެ ޑިސްއޯގަނައިޒް ކަމާއެކީގަ ވެސް ހާއްސަކޮށް ފާހަގަކޮށްލަން ޖެހޭ އެމީހުންގެ ކީޕަރު، މީ އެމީހުންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން ދާނެ. ކިރްގިސްތާނުގެ ގައުމީ 21 އަހަރުން ދަށުގެ ގައުމީ ޓީމުގެ ކީޕަރު އޭނައަކީ. އިސްކޮޅުގަ 7 ފޫޓު އެބަހުރި. ނާސިރު. ވަރަށް ރީތި ޕާހެއް ކެޕްޓަން ޒައިދަށް. އެ ލައިން އަނެއްކާ ޒައިދް. އޭރިއާ ތެރެއަށް ވަންނަން ދިޔަ ސަމޫހަށް ދެވޭތޯ ބެލި. ކްރިސްޓިއަން. މުހައްމަދު އިސްމާއިލް. ވަރަށް ރީތި ޕާހެއް އާދަމް ޝަހީމަށް. ޖިބޯލާ އަނެއްކާ ޝަހީމަށް ތަންކޮޅެއް ބާރަށް ޖައްސާލެވުނީ. އެހެންނަމަވެސް އޭނާ ބޯޅަ މި ހޯދީ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކޮށްފަ. ބޯޅަ ބޭރުވި ފަހުން ކޮންޓްރޯލް ވީ ކަމުގަ ރެފްރީ ނިންމެވި. ވަކި ފަރާތަކަށް ބުރަވެގެން އަޅުގަނޑު ބުނާ އެއްޗެއް ނޫން. އެހެންނަމަވެސް ހަމަ ޑަބަލް ޕާހެއް ޖަހާލާއިރަށް ތިނަދޫގެ ޑިފެންސް ލައިން މި ފެންނަނީ ހަމަ ވަރަށް ބޮޑަށް ބީޓުވަމުން ދާތަން. މި މެޗުގެ ބާކީ އަދި ހަމަ ގިނަ ވަގުތު އެބައޮތް. އެހެންވެ މިއީ ތިނަދޫ ޓީމުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އެމީހުންގެ ކުރިއަށް ދޭ ބޯޅަތަކުގެ ބޭނުމެއް ނުކުރެވޭ. ފަހަތް އަދި މި ފެންނަނީ ހަމަ ތަންކޮޅެއް އާދައާއެކު. ބިލާލް. ބިލާލް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރު ވެސް އުސާމަތު ބޭރުކޮށްލި. ކްރިސްޓިއަން ކުރިއަށް ދިން ބޯޅަ ޖިބޯލާ މަސައްކަތް މި ކުރަނީ. އޭނަ ކައިރީގަ މަސްތޫކް. މަސްތޫކް ގާތް ނައްޓާފަ އޭރިއާ ތެރެއަށް މިވަނީ. އަދިވެސް ޖިބޯލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ގޯލް ކުރިމަތިން ހުރަސްވެގެން ދިޔައީ. މިފަހަރު ތިނަދޫގެ ކެޕްޓަން ޒައިދް މަސައްކަތް ކޮށްފަ ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. ފާރިސް ވަރަށް ބާރަށް ކުރިއަށް ފޮނުވާލި ބޯޅައެއް މިފަހަރު ގޯލާ އަމާޒުނުވެ މިދިޔައީ. މި ދެ ޓީމުގެ ކުޅުމަށް ބަލާއިރުގަ ކުޑަހުވަދޫގެ އެޓޭކް މާ ބޮޑަށްވެސް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. މާ ބޮޑަށްވެސް ވަރުގަދަކޮށް ފެނިގެން މިދަނީ. ހާއްސަކޮށް އެމީހުން ކުރިއަށް ކުޅޭ ކޮންމެ ބޯޅައެއްގަ ތިނަދޫ ޓީމުގެ ޑިފެންސް ލައިން ވަރަށް ބޮޑަށް ހާވިޔާވާތަން އެބަ ފެނޭ. މި ހިސާބުން ތިނަދޫ ޓީމަށް ބަދަލެއް މި ގެނައީ. ހަކީމްގެ ބަދަލުގަ ކުޅެން މި ނިކުތީ ޖާޒީ ނަމްބަރު 8 އަޒްހަރް. ތިނަދޫގެ ފަހަތަށް ބަދަލެއް މި ގެނައީ. ފަހަތަށް ކުޅެމުން ދިޔަ ހަކީމްގެ ބަދަލުގަ އަޒްހަރް ކުޅެން މި ނުކުތީ. އަޅުން ހިތުން މީ ވަރަށް ރަނގަޅު ބަދަލެއް. އެއީ ވަރަށް ގިނަ ފަހަރަށް ކުޑަހުވަދޫ ޓީމަށް ކުޅެމުން އަންނަ އާދަމް ޝަހީމް، އެމީހުންގެ ޖާޒީ ނަމްބަރު 7، ވަރަށް ފްރީކޮށް ބޭނުން ގޮތަކަށް ކުޅެމުން ދިޔަތަން ފެނިގެން ދިޔައީ މިދިޔަ ވަގުތުކޮޅުގެ ތެރޭގަ. އެމަ އެކަން ހުއްޓުވަން ތިނަދޫ ޓީމުން ގެނައި ބަދަލެއް ކަމުގަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. މުހައްމަދު އިސްމާއިލް. ސެމޫލަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ތިނަދޫ ކުޅުންތެރިން ހޯދީ. ޝަރޫކް. އަދިވެސް ޝަރޫކް. މިފަހަރު ސަމޫހު މި ހުސްވަނީ. އެހެންނަމަވެސް ޝަރޫކް މަސައްކަތް ކުރީ ބޯޅައާއެކީގަ އޭރިއާ ތެރެއަށް ވަންނަން. ތިނަދޫ ޓީމުގެ އެއްލުން އަޒްހަރް. އެލައިން. އޭނަ ކައިރީގަ ސެމުއެލް މަސައްކަތް ކުރީ އެތަނުން އެލައިން ފައުލް ކުރީ ކަމުގަ ރެފްރީ ނިންމެވި. މިރޭގެ މެޗުގެ ރެފްރީއަކީ ސްރީލަންކާގެ ރެފްރީ ޗަމަލްކާ ރިދްމާލް. ކުޑަހުވަދޫގެ ފަހަތުން ޔަޒީދު ކުރިއަށް ފޮނުވާލި. ޝަރޫކް. ކެޕްޓަން ޒައިދް. ޒައިދު ކައިރީ ހުރެފަ މިފަހަރު ޖިބޯލާ އޭނަ ވައްޓާލި. ކޮންމެސް ވަރަކަށް ތިނަދޫ ކުޅުންތެރިންގެ ހިތްހަމަނުޖެހުން ރެފްރީއަށް އެބަ އަމާޒުވޭ. އަދި 45 މިނެޓު ހަމަވެގެން އިތުރު ވަގުތުގެ 1 މިނެޓުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. 1-0ކުން ކުޑަހުވަދޫ ލީޑް ކުރަމުން މިދަނީ. ތިނަދޫގެ ޖެހުން އެލައިން ކުރިއަށް ފޮނުވާލަނީ. އޭނަ އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ކުޑަހުވަދޫ ޓީމުން ކެޕްޓަން ރަޝާދު އެ ބޯޅަ ދިފާއުކުރި. ނާސިރު. ނާސިރު ކުރިއަށް ދިން ބޯޅަ ބިލާލަށް ލިބޭވަރެއް ނުވި. އުސާމަތު. އަދިވެސް އުސާމަތު. އާދަމް ޝަހީމަށް އޭނަ ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވުނީ. އަދި މިހިސާބުން މިނިވަން ޗެމްޕިއަންޝިޕް ފައިނަލް ރައުންޑްގެ ފައިނަލް މެޗުގެ ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ 1-0ކުން ކުޑަހުވަދޫ ކުރީގަ އޮވެގެން. ކުޑަހުވަދޫގެ ހަމައެކަނި ލަނޑު ކާމިޔާބުކޮށްދީފަވަނީ މެޗުގެ ފުރަތަމަ 15 މިނެޓުގެ ތެރޭގަ އެ ޓީމްގެ އިރުފާން. އަދި އަޅުގަނޑުމެން މި މެޗުގެ ދެވަނަ ހާފްވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އެހެންނަމަވެސް މިހިސާބުން ޓީވީއެމްގެ ކޮންޓްރޯލަށް ބަދަލުކޮށްލާނަން. އަދި މިނިވަން ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގަ ގާފްދާލް ތިނަދޫ އަދި ދާލް ކުޑަހުވަދޫ ބައްދަލުކުރާ މެޗުގެ ދެވަނަ ހާފް ފަށައިގެން މިހާރު ކުރިއަށް މިދަނީ. އަދި 1-0ކުން ފުރަތަމަ ހާފް ނިމުނުއިރުގަ ކުޑަހުވަދޫ ކުރީގަ އޮތީ. މެޗުގެ ވަރަށް ކުރީކޮޅުގަ އިރުފާން ކާމިޔާބުކޮށްދިން ގޯލާ އެކީގަ އެމީހުން ލީޑް ކުރަމުން މިދަނީ. ސަމޫހު ކޮންޓްރޯލް ކުރަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ވެސް އިރުފާން ބޭރުކޮށްލި. ތިނަދޫ ޓީމުން ކުރިއަށް ދިން ބޯޅަ މިފަހަރު އުސާމަތު ފަހަތުން މި ހޯދި. ސެމިއުލް ކުރިއަށް ދާން މަސައްކަތް ކުރި ބޯޅަޔާ އެކީގަ. އެހެންނަމަވެސް އޭނަ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރު ފައުލް ކުރީ ކަމުގަ ރެފްރީ ނިންމެވި. ތިނަދޫ ޓީމުން ކޮންމެސް ވަރެއްގެ ބަދަލުތަކަކާ އެކީގަ އެމީހުންގެ ކުޅުންތެރިންގެ އެތުރުމަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް މި ހާފްގަ ގެނެސްފަ ވަނީ. ފަހަތުގަ ތިން ޑިފެންޑަރުން ތިބެފަ ޓީމް ވަރަށް ބޮޑަށް ދެ ފޯވަޑުން ކުރިއަށް ލާފަ މިހާރު ޓީމް ވަރަށް ބޮޑަށް ކުރިއަށް ޖެހިގެން ކުޅެން މަސައްކަތް މި ކުރަނީ. ކެޕްޓަން ޒައިދު ކުރިއަށް ފޮނުވާލަނީ. އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު އެލައިން ކުރިއަށް ފޮނުވާލި ނަމަވެސް މާ މަތިން މިދިޔައީ. ދެންމެ ވަރަށް ރީއްޗަށް މެއިން ކޮންޓްރޯލް ކޮށްފަ އޭނައަށް ގޯލަށް ފޮނުވާލަން ފުރުސަތު ލިބިގެން ދިޔަ، މާ މަތިން ފޮނުވާލެވުނީ. ކީޕަރ ޔަޒީދު ކުރިއަށް ފޮނުވާލި. އަޒްހަރު. ފުރަތަމަ ހާފް ނިމެމުން ދަނިކޮށް ކުޅެން ނުކުތް ކުޅުންތެރިއެއް. އޭނަ ވަރަށް ބޮޑަށް މެދުތެރޭގަ މި ހާފްގަ މި ހަރަކާތްތެރިވަނީ. ކެޕްޓަން ރަޝާދު ކުރިއަށް ފޮނުވާލީ ފަހަތުން. ސަމޫ. އަޒްހަރު. ކެޕްޓަން ޒައިދް. މިފަހަރު ވެސް ތިނަދޫ ކުޅުންތެރިން ކުރިއަށް ދިޔަ މަސައްކަތް ކުރި ބޯޅަ މެދުތެރެއިން މުހައްމަދު އިސްމާއިލް ހޯދާފަ. ދިގު ބޯޅައެއް ކުރިއަށް ކުޅެވޭތޯ ބެލީ. އެހެންނަމަވެސް އެ ބޯޅަ ލިބޭވަރަށްވުރެ އާދަމް ޝަހީމް މާބޮޑަށް ފަހަތުގަ ހުރި. މަސްތޫކް. މަސްތޫކް ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ވެސް ބޭރަށް މިދިޔައީ. އަދި މިރޭގެ ފައިނަލް މެޗަކީ މީ މިނިވަން ޗެމްޕިއަންޝިޕް ފުޓުބޯޅަ މުބާރާތުގެ ޒޯން ޗެމްޕިއަނުންގެ ފައިނަލް ބުރު. ތިނަދޫގެ ކެޕްޓަން ޒައިދް. ޝަފްރާދަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ މެދުތެރެއިން އަޒްހަރު. މަސްތޫކް ކަރިމަތިން ބޯޅަ ބޭރުކޮށްލީ އެންމެ ފަހަތުގަ ހުރި ޖިބޯލާ އަރާ ހަމަކުރުމުގެ ކުރިން. ކޮޑަހުވަދޫ ޓީމުން ސެމިއުލް، އާދަމް ޝަހީމް. މިފަހަރު ވެސް މަސްތޫކް ބޯޅަ ބޭރުކޮށްލި. ކްރިސްޓިއަން. އާދަމް ޝަހީމް އަނެއްކާވެސް ކްރިސްޓިއަން، ސެމިއުލް. މިފަހަރު އާދަމް ޝަހީމަށް ލިބުމުގެ ކުރިން ސައުދު ވަރަށް ރަނގަޅަށް ބޯޅަ ދިފާއު ކުރި. ތިނަދޫ ޓީމުން މަސްތޫކް. މިފަހަރު އަފްލާހް. އަފްލާހް ކުރިއަށް ދިން ބޯޅަ ތިނަދޫ ކުޅުންތެރިން ހޯދާ ފަހަތުން ސައުދު. ތިނަދޫގެ ފަހަތުން ކުރިއަށް ފޮނުވާލާ ބޯޅަ ޓީމުގެ އެންމެ ކުރީގަ ތިބި ކުޅުންތެރިންނަށް ލިބޭވަރު ނުވެފަ ގިނަ ފަހަރަށް ދަނީ. އެއީ ފުރަތަމަ ހާފުގަވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ކަމެއް. ސައުދު ކައިރިން ޖިބޯލާ ބޯޅަ ލިބޭތޯ ބެލީ. އޭނަ ސާފުކޮށްލި ބޯޅަ އަނެއްކާވެސް ކުޑަހުވަދޫ ކުޅުންތެރިންނަށް. ކެޕްޓަން ޒައިދް. އެހެންނަމަވެސް ތިނަދޫގެ ފަހަތުން ދިގު ބޯޅަތަކެއް ޖަހަމުން ދިޔަ ކަމުގައި ވީނަމަވެސް ފާހަގަކޮށްލަން ޖެހޭ. ކެޕްޓަން ޒައިދަށް ބޯޅަ ލިބޭއިރުގަ އަބަދުވެސް ބޯޅަ ތިރިކޮށްގެން ޓީމު ހަމައެކަން އެޅުވޭތޯ އޭނަ މަސައްކަތް ކުރޭ. އެފަހަރު ވަރަށް ރީތި ޕާހެއް އެލައިންނަށް. އޭނަ އެވަރަށް ކުރިން ވަރަށް ރަނގަޅަށް އުސާމަތު ބޯޅަ ކޯނަރަކަށް ބޭރުކޮށްލެވޭތޯ ބެލި. އެވަރަށް ކުރިން ކީޕަރު ޔަޒީދު ނުކުމެ ބޯޅަ މި ހޯދީ. ރާއްޖޭގެ ފުރަތަމަ ޑިވިޝަންގެ ކުޅެފަ ހުރުމާއެކީގަ މި ލެވެލްގަ ތަޖުރިބާކާރު ކީޕަރެކޭ ދަންނަވަން ޖެހެނީ ޔަޒީދަކީ. ދެ ޓީމުގެ ސަޕޯޓަރުން ވެސް ވަރަށް ރޫހުގަ ހަމަ ކެނޑި ނޭޅި ސަޕޯޓް ދެމުން މިދަނީ. ޖިބޯލާ. އާދަމް ޝަހީމާ. އޭނަ ކޮންޓްރޯލް ކުރަން ޖައްސާލި ބޯޅަ މިފަހަރު ތިނަދޫ ކުޅުންތެރިން ކޯނަރަކަށް ބޭރުކޮށްލި. ފުރަތަމަ ހާފުގެ ވެސް ކުޑަހުވަދޫ ޓީމަށް ބަލާއިރު ކުޑަހުވަދޫ ޓީމުން ނަގާފަވާ ކޯނަރުތައް ފުދޭވަރަކަށް ނުރައްކާތެރިކޮށް ފެނިގެން ދިޔައީ. ތަންކޮޅެއް ތިރިތިރިން ނަގާދިން ބޯޅަ މިފަހަރު ކްރިސްޓިއަން ގޯލަށް ފޮނުވާލެވޭތޯ ބެލީ، މާ މަތިން މި ދިޔައީ. އަދިވެސް ތިނަދޫ ކުޅުންތެރިން. ބިލާލް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ބޯޅަ ގެއްލުނީ. މަސްދޫގް. ކެޕްޓަން ޒައިދް. ތިނަދޫ ޓީމު މިފަހަރު ބިލާލް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ރެފްރީ ޖެހުން ދެއްވާފަ މިއޮތީ ކުޑަހުވަދޫ ކުޅުންތެރިޔަކު ފައުލް ކުރުމާ ގުޅިގެން. ތިނަދޫގެ ސްޕެއިން ކުޅުންތެރިޔާ އެލައިން ކުރިއަށް ފޮނުވާލަނީ. އޭނަ ކުރިއަށް ފޮނުވާލާއިރުގަ ސައުދުމެން ކަހަލަ އިސްކޮޅުން ދިގު ކުޅުންތެރިން ކުޑަހުވަދޫގެ ޕެނަލްޓީ އޭރިއާ ތެރެއަށް މި ވަންނަނީ. އެލައިން ކުރިއަށް ފޮނުވާލީ، އޭނަ ޖައްސާލީ ޓީމުގެ ކެޕްޓަން ޒައިދަށް. އޭނަ ޒައިދު ވެސް ރަނގަޅަށް ވިސްނާގެން ހުއްޓަކައެއް ނޫން ފޮނުވާލީ. ކުޑަހުވަދޫ ޓީމުން ޖިބޯލާ ކުޑަކޮށް މަޑުކޮށްލީ، އެހެން ކުޅުންތެރިން މާބޮޑަށް ފަހަތުގަ ތިބުމުގެ ސަބަބުން. އިރުފާން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ކައިރީގަ ހުރެފަ މިފަހަރު މަސްދޫގް ފައުލް ކުރީ، އޭނަ ރީނދޫ ކާޑު. ކުޑަހުވަދޫގެ ޖެހުން ކުރިއަށް ފޮނުވާލަނީ ކެޕްޓަން ރަޝާދު. ރަޝާދު އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު މުހައްމަދު އިސްމާއިލް ކުރިއަށް ފޮނުވާލެވޭތޯ ބެލީ. އޭނަ ފޮނުވާލި ބޯޅަ މާ ބާރަކަށް ނޫން ދިޔައީ. ކީޕަރު ރުސްލާން ހޯދާފަ ނާސިރަށް. ކްރިސްޓިއަން. އޭނަ ކައިރިން ތިނަދޫ ކުޅުންތެރިއެއް ބޯޅަ މި ހޯދީ. ޝަރޫކާ ޝަފްރާދާ ދެ ކުޅުންތެރިން ވެސް ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި، އެހެންނަމަވެސް ރަނގަޅަށް ބޯޅަ ނުލިބި ދިޔައީ. އަނެއްކޮޅުން ޖިބޯލާ. ތިނަދޫގެ ދެ ކުޅުންތެރިން ގައިން ނައްޓާފަ އަދިވެސް ބޮޑަށް އޭރިއާ ތެރެއަށް ވަދެވޭތޯ އޭނަ ބެލީ. މާބޮޑަށް ކޮށްޓަން އުޅުމުގެ ތެރޭގަ މިފަހަރު ބޯޅަ ގެއްލިގެން މިދިޔައީ. ކުޑަހުވަދޫ ޓީމުން އިރުފާނަށް ރެފްރީ ރީނދޫ ކާޑު މި ދެއްކީ. އެއީ އުސާމް ސަމޫހު ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ވައްޓާލުމާ ގުޅިގެން. ފުރަތަމަ ހާފެކޭ ވެސް އެއްގޮތަށް މި ހާފުގަ ވެސް ތިނަދޫ ކުޅެމުން މިދަނީ ވަރަށް ބޮޑަށް ކުރިއަށް ޖެހިގެން. އަދި ފުރަތަމަ ހާފާ ހިލާފަށް މި ހާފުގަ ތަންކޮޅެއް ބޮޑަށް ބޯޅަ ތިރިކޮށްގެން އެމީހުން ޕާސްކޮށްގެން ކުޅެވޭތޯ މަސައްކަތް ކުރަމުން ދާތަން ފެނިގެން މިދަނީ. މިގޮތަށް ތިނަދޫ ޓީމް ކުރި އަރާއިރުގަ އެމީހުން އެންމެ ބޮޑަށް ވިސްނަން ޖެހޭނެ އެއްކަމަށް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ކުޑަހުވަދޫ ޓީމުގެ ސްޓްރައިކް ލައިންގެ ފާސްޓުކަން. ވަރަށް ހަލުވި ފޯވަޑް ލައިނެއް އެމީހުންގެ މިއޮތީ. އެހެންވެ، ކައުންޓަ އެޓޭކްގަ އެމީހުން ކުރިއަށް އަރާ ކޮންމެ ވަގުތަކަށް ތިނަދޫ ކުޅުންތެރިން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. ޖިބޯލާ. މިފަހަރުވެސް ދެ ކުޅުންތެރިން ގައިން ނައްޓާފަ ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ވެއްޓިގަތީ ކަމުގަ ރެފްރީ ނިންމެވީ. އާންމުކޮށް ކުޅުންތެރިޔަކު މަކަރު ހަދަން ވެގެން އަމިއްލައަށް ވެއްޓިގެންފިކަމަށް ވަނީ ވިއްޔާމު ރެފްރީ ރީނދޫ ކާޑު ދައްކާނެ. ނަމަވެސް މިފަހަރު އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ އެއްވެސް ކަހަލަ ކުށެއް ނެތްކަމަށް ރެފްރީއަށް ގަބޫލު ކުރެވެނީ ކަމަށް. އުސާމަތު. އޭނަ ކުރިއަށް ދިން ބޯޅަޔަށް އިރުފާން މަސައްކަތް މި ކުރަނީ. ނާސިރު. ސާފުކޮށްފަ މަސްދޫގަށް. އަދިވެސް ތިނަދޫ ކުޅުންތެރިން. އާދަމް ޝަހީމް. ކުޑަހުވަދޫ ޓީމުގެ ހަމަ އެންމެ ކުޅަދާނަ އެއް ކުޅުންތެރިޔަކީ އޭނައޭ ދަންނަވަން ޖެހެނީ. ވަރަށް ބޮޑަށް ބޯޅަ ހިފަހައްޓައިގެން އަދި އެހާމެ ހަލުވި ކުޅުންތެރިއެއް. ތިނަދޫގެ ޑިފެންސް ލައިނަށް އެންމެ ބޮޑަށް ނުރައްކާ ކުރާ އެއް ކުޅުންތެރިޔާ އޭނައަކީ. ކްރިސްޓިއަން. މިފަހަރު ދެ ބޯޅަ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ފައުލް ކުރީ ތިނަދޫ ކުޅުންތެރިން. އަޒްހަރް. އަޒްހަރަށް ވެސް ބޯޅައާއެކީގަ ކުރިއަށް ދެވޭގޮތް ނުވި. ޖިބޯލާ. ސެމިއުލް. ރެފްރީގެ ނިންމުމާ ހިތްހަމަނުޖެހުން ފާޅުކުރުމުގެ ގޮތުން އެލައިން ބޯޅަ ބޭރަށް ޖެހުމާ ގުޅިގެން އޭނަ ރީނދޫ ކާޑެއް ރެފްރީ މި ދެއްކީ. ކުޑަހުވަދޫ ޓީމުގެ ޖެހުން ކެޕްޓަން ރަޝާދު ކުރިއަށް ފޮނުވާލަނީ. ކުޑަހުވަދޫ ޓީމަށް ކޯޗް ކޮށްދެމުން މިދަނީ ރާއްޖޭގެ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް ކަމުގަވާ މުހައްމަދު ޝިޔާޒް މޯހަން. ރާއްޖޭގެ ގައުމީ ފެންވަރުގެ ވެސް ކާމިޔާބީތަކެއް ހޯދާފަ، އަދި ޒޯން ޗެމްޕިއަންސް ލީގް މި ލެވެލްގެ ވެސް މޯހަންއަކީ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް، މި ލެވެލްގެ ވެސް ކާމިޔާބު ހޯދާފަވާ ކޯޗެއް. ނާސިރު. އެންމެ ފަހަތުން ސައުދަށް ދިން ބޯޅަ އޭނަ ދޫކޮށްލީ ކީޕަރަށް. ސަމޫ. މުހައްމަދު އިސްމާއިލް. މިފަހަރު މުހައްމަދު އިސްމާއިލް ފައުލް ކުރި އެންމެ ރެފްރީ އެޑްވާންޓޭޖް ދޫކޮށްލެއްވީ ތިނަދޫ ކުޅުންތެރިން. މި ބޯޅަ އަވަސްކޮށްފިއްޔާމު ރަނގަޅު ކައުންޓަ އެޓޭކަށް ބަދަލުކޮށްލެވޭނެ. އެންމެސް މެދުތެރެއިން މާ އަވަހަށް ކުރިއަށް ފޮނުވާލި ޝަރޫކް. ތިނަދޫ ކުޅުންތެރިޔަކު ދަނޑުމައްޗަށް ވެއްޓިފަ އޮތުމާ ގުޅިގެން ރެފްރީ ކުޅުން މެދުކަނޑާލައްވާފަ މިވަނީ. އަދި މީ މިނިވަން ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް. މިފަހަރުގެ މިނިވަން ޗެމްޕިއަންޝިޕްގެ ފައިނަލް ބުރު ހޮސްޓްކޮށްފަވަނީ ދެކުނުން ގާފްދާލް ތިނަދޫ އަދި އުތުރުން ހާދާލް ކުޅުދުއްފުށީގަ. ގުރޫޕް ސްޓޭޖްގެ މެޗްތައް ކުޅުމަށްފަހުގަ މުބާރާތުގެ ސެމީ ފައިނަލް ދެ މެޗަށް ފަހުގަ މި ދެ ޓީމް މުބާރާތުގެ ފައިނަލަށް ދަތުރުކޮށްފަވަނީ. ތިނަދޫ މުބާރާތުގެ ފައިނަލަށް ދަތުރުކުރީ އަލިފް އަލިފް މާޅޮސް ބަލިކޮށްގެން. އަދި ހަމައެއާއެކީގަ ޝަވިޔަނި މިލަންދުއާ ވާދަކޮށް ދާލް ކުޑަހުވަދޫ މުބާރާތުގެ ފައިނަލުން ޖާގަ ހޯދާފަވަނީ. ތިނަދޫގެ ހާފްގެ މެދެއް އާ ހިސާބުން ކުޑަހުވަދޫއަށް ލިބުނު އެއްލުން އިރުފާން. ޖިބޯލާ. މިފަހަރުވެސް ކުޑަހުވަދޫގެ އެއްލުން އިރުފާނު އެއްލަނީ. ޖިބޯލާޔަށް. ޖިބޯލާ އޭރިއާ ތެރެއަށް ހުރަސްކޮށްދިނުން ބަދަލުގައި މިފަހަރު ގޯލަށް ޝޫޓް ކުރެވޭތޯ ބެލި. ރަޝާދު. ތިނަދޫ ޓީމު ނާސިރު ދިފާއު ކުރި ބޯޅަ އަނެއްކާވެސް މެދުތެރެއިން ކުޑަހުވަދޫ ކުޅުންތެރިން ހޯދާފަ ޖިބޯލާޔަށް. އާދަމް ޝަހީމް މި ބޯޅަ މި ހޯދީ. އޭނަ އޭރިއާ ތެރެއަށް ވަނުމުގެ ކުރިން މި ފަހަރު މަސްދޫކް ބޯޅަ ބޭރުކޮށްލީ އަރިމަތިން. ފުރަތަމަ ހާފާ އަޅާ ބަލާއިރުގަ މި ހާފުގަ ތިނަދޫ ކުޅުންތެރިން ކުޑަހުވަދޫގެ އެންމެ ނުރައްކާތެރި ދެ ފޯވަޑުން ހުއްޓުވުމަށް ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން ދާތަން ފެނިގެން މިދަނީ. އެހެންނަމަވެސް ތިނަދޫއަށް ނުކުރެވިގެން އުޅޭ ކަމެއް ގޮތުގަ އަދިވެސް ހަމަ ބުނަން ޖެހެނީ އެމީހުން ކުރިއަށް ކުޅޭ ބޯޅަ ކުރީގަ ނުހިފެހެއްޓޭ ވާހަކަ. ކެޕްޓަން ޒައިދް. ސަމޫ. ފުރަތަމަ ހާފުގަ ސްޓްރައިކަރެއްގެ ގޮތުގަ ފެނުނު ކުޅުންތެރިއެއް މި ހާފުގަ ތަންކޮޅެއް ބޮޑަށް އަރިމަތިން ކުޅެމުން މިދަނީ. އަޒްހަރު. ސަމޫ. އަދިވެސް ތިނަދޫ ކުޅުންތެރިން އެފަހަރު އޭރިއާ ތެރެ ހުރަސްކޮށްދިން ބޯޅަ ކްރިސްޓިއަން ދިފާއުކުރި. ޖިބޯލާ. އަދިވެސް ޖިބޯލާ. އޭނަ ގޯލަށް ދިމާއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ގޯލްގެ އަރިމަތީ ދާގަނޑަށް އަމާޒުވި. ތިނަދޫ ޓީމުގެ ގޯލް ބަލަހައްޓަމުންދަނީ ކިރިގިސްތާނުގެ 21 އަހަރުން ދަށުގެ ގައުމީ ކީޕަރު. މިއަހަރުގެ ފުޓްބޯޅަ ސީޒަނަކީ ރާއްޖޭގެ ކްލަބްތަކުން ވަރަށް ގިނަ އަދަދަކަށް ބިދޭސީ ގޯލް ކީޕަރުން ގެނެސްފަވާ ފަހަރެކޭ ދަންނަވަން ޖެހެނީ. ފުރަތަމަ ޑިވިޝަނަށް ބަލާއިރުގަސް ފުރަތަމަ ޑިވިޝަނުގަ ދެ ޓީމެއް ފިޔަވާ، ނިއު ރޭޑިއަންޓާ ކްލަބް ވެލެންސިއާ ފިޔަވާ އެހެން ހުރިހާ ޓީމެއްގެ ބިދޭސީ ކީޕަރުން ތިބި. އިރުފާން. އިރުފާން ހުރަސްކޮށްދިން ބޯޅަ ހުސްކޮށް ކީޕަރަށް. މަސްތޫކް. ބޯޅަ ހޯދާ ޝަރޫގަށް. އޭނަ ކުރިއަށް ދިން ބޯޅަ މިފަހަރުވެސް ކެޕްޓަން ރަޝާދް އަރިމަތިން ބޯޅަ ބޭރުކޮށްލި. އަދި މިހިސާބުން ތިނަދޫ ޓީމަށް ބަދަލެއް މި ގެނައީ. ތިނަދޫ ޓީމުން ސަމޫހުގެ ބަދަލުގަ ކުޅެން މި ނުކުތީ އަހުމަދު ނިއުޝާމް. މެޗުގެ 65 މިނެޓް ކުޅެފަވަނީ 1-0ކުން ކުޑަހުވަދޫ ލީޑް ކުރަމުން މިދަނީ. ކުޑަހުވަދޫ ޓީމު މުހައްމަދު އިސްމާއިލް. ވަރަށް ރީތި ބޯޅައެއް މިފަހަރުވެސް ކުރިއަށް ކުޅުނީ. އެބަ ކުރި މަސްތޫކް ދިފާއު ކުރަން މަސައްކަތް ކުރި ބޯޅަ ތިނަދޫ ކުޅުންތެރިން ފަހަތުން ސައުދު. ކެޕްޓަން ޒައިދް. ޝަރޫކް. އަޒްހަރު އެ ލައިންނަށް. އަނެއްކާސް އަޒްހަރު. މަތިން ވަރަށް ރަނގަޅު ބޯޅައެއް ކުރިއަށް ދެވޭތޯ ބެލި. ސެމިއުލް. ބިލާލް. ތިނަދޫ ޓީމުން ބިލާލް. އޭނަ ފުދޭވަރަކަށް ރަނގަޅަށް ބޭނުންކުރަން ލިބުނު ބޯޅައެއް އެހެންނަމަވެސް މާ ރަނގަޅަށް ފޮނުވާނުލެވި ދިޔައީ. ކުޑަހުވަދޫ ޓީމުން ޖިބޯލާ. ފަހަތުން ނާސިރު ހޯދާ ޒައިދަށް. ނިއުޝާމް. ނިއުޝާމް ކައިރިން އިރުފާން. ބޯޅަ ހޯދާފަ އަރިމަތިން ބޭރުކޮށްލި. ދެ ޓީމުވެސް މި ފެންނަނީ މިހާރު ވަރަށް ބޮޑަށް ވަރުބަލިކޮށް. ހާއްސަކޮށް ފާހަގަކޮށްލަން ޖެހޭ ކުޑަހުވަދޫއަށްވުރެ ބޮޑަށް ތިނަދޫ ކުޅުންތެރިން ބޮޑަށް ވަރުބަލިކޮށް ފެނިގެން މިދަނީ. މިފަހަރު ވަރަށް ރަނގަޅު ހަމަލާއެއް. އެހެންނަމަވެސް ކުޑަތަންކޮޅެއް މަތިން ފޮނުވާ މި ލެވުނީ ތިނަދޫ ކުޅުންތެރިންނަށް. ކީޕަރު ޔަޒީދު ކުރިއަށް ފޮނުވާލި. މުޅި މެޗުގަ މިހާތަނަށް 66 މިނެޓް ކުޅެވިދިޔައިރުގަ ކުޑަހުވަދޫގެ ކީޕަރު ޔަޒީދަށް ނުރައްކާތެރި ހަމަލާއެއް ނުވަތަ ކީޕަރު ޓެސްޓު ކޮށްލެވޭވަރުގެ ހަމަލާއެއް އަދި ތިނަދޫ ޓީމުން އުފެއްދިފަކައެއް ނުވޭ. ފަހަތުން މަސްދޫކް. ސެމިއުލް. ކުރިއަށް ދިން ބޯޅަ މިފަހަރު ސައުދު ހޯދަން އުޅުމުގެ ތެރޭގަ އެންމެ ކުރީގަ ހުރެފަ ޖިބޯލާ ފައުލް ކުރި. އަޒްހަރު. ތިނަދޫގެ ކެޕްޓަން ޒައިދް. އާދަމް ޝަހީމް. ވަރަށް ރީއްޗަށް ސައުދު ގައިން ނައްޓާ، ނާސިރު ގައިން ނައްޓާ ކުރިއަށް ދެވޭތޯ މި ބަލަނީ. އަނެއްކާވެސް ޖިބޯލާޔަށް. ހަމަ އެހާމަ ރީއްޗަށް ދިނީ. ޝަހީމް ހުސްކޮށް މިހިރީ، އެހެންވެސް ޖިބޯލާ ފޮނުވާލި ބޯޅަ ކީޕަރ ރުސްލާން ހޯދި. ފުރަތަމަ ހާފުގެ އެއްގޮތަށް މި ހާފުގަ ވެސް ތިނަދޫގެ ކީޕަރ ރުސްލާން ވަރަށް ބިޒީކޮށް ފެނިގެން މިދަނީ. މުހައްމަދު އިސްމާއިލް. އަޒްހަރު. ފަހަތުން ތިނަދޫ ޓީމުން ނާސިރު. ފަޅި ބަދަލުކޮށްފަ މަސްދޫގަ. ޒައިދު ފަހަތާ މެދުތެރެ ގުޅުވަދޭ ކުޅުންތެރިޔަކީ އޭނަ. އަދިވެސް ޒައިދު. ޝަރޫކް ފުދޭވަރަކަށް ހުސްކޮށް މެދުތެރޭގަ މިހިރީ. އެހެންނަމަވެސް އޭނަގެ ޕާސް މިފަހަރު މިސްވެގެން ދިޔައީ. ވަރަށް ރަނގަޅަށް، ވަރަށް ރީތި ތުރޫ ޕާހެއް ފޮނުވާލެވޭތޯ ބެލި. މުހައްމަދު އިސްމާއިލް. ތިނަދޫ ކީޕަރ ރުސްލާން ކުރިއަށް ފޮނުވާލި. އުސާމަތު. އަޒްހަރު. އަޒްހަރަށް ބޯޅަ ލިބުނުއިރުގަ އަރިމަތިން ޝިނާޒް ހުސްވޭތޯ ބެލި، އެހެންނަމަވެސް އޭނަ ހުރި ދިމާލުން ގޯލަށް ފޮނުވާލަން ވެގެން ޖެހި ބޯޅަ މާ މަތިން މިދިޔައީ. މުހައްމަދު އިސްމާއިލް. އަދިވެސް ތިނަދޫ ކުޅުންތެރި މިފަހަރު އިރްފާން ބޯޅަ ހޯދި. އިރްފާން ވެއްޓުނީ އެތަނުން ޝަރޫކް ފައުލްކޮށްފައިވާ ކަމުގަ ރެފްރީ ނިންމެވި. އަދި މެޗު ނިމެން ބާކީ މިއޮތީ 18 މިނިޓް. 1-0ކުން ކުޑަހުވަދޫ ކުރީގަ މިއޮތީ. ބާކީ މިއޮތް ވަގުތަށް ބަލާއިރުގަ މީގެ އެޑްވާންޓޭޖް މޮޅުވެފަ އޮންނަ ޓީމުން އަބަދުވެސް ނަގާނެ. އެއީ ފުޓްބޯޅައިގެ އާންމު އުސޫލު. ތިނަދޫގެ އެއްލުން. ހިޝާމް އެއްލި ބޯޅަ މިފަހަރުވެސް ޝަރޫކް ލިބޭތޯ ބެލެނީ. ކްރިސްޓިއަން. އަދިވެސް ކްރިސްޓިއަން. އާދަމް ޝަހީމަށް. އަދިވެސް ޝަހީމް. ވަރަށް ރީތި ބޯޅައެއް އިރްފާނަށް. ތިނަދޫ ކުޅުންތެރިން ތިބީ އޮފްސައިޑް ކޮށްގެން، އެހެންނަމަވެސް އޭރިއާ ތެރެއަށް ބޮޑަށް ވަނުމުގެ ބަދަލުގައި އޭނަ ގަސްތުކުރީ އެ ހިސާބުން ޝޫޓް ކުރަން. ދެންމެ ލިބުނު ފުރުސަތަށް ބަލާއިރުގަ ކުޑަހުވަދޫ ޓީމުގެ ކުޅުންތެރިންނަށް އެޔަށްވުރެ ރަނގަޅަށް އެ ބޯޅަ ބޭނުންކުރުމުގެ ފުރުސަތު ލިބިގެން ދިޔަ. އެހެންނަމަވެސް އިރްފާން ގަސްތުކުރީ އެ ހިސާބުން ގޯލަށް ފޮނުވާލަން. އޭނައަށް ސަޕޯޓް ދޭން އޭރު އެހެން ކުޅުންތެރިން މަޑުމަޑުން ކުރިއަށް އަރަމުން ދިޔައީ. ތިނަދޫ ނާސިރު. ނިއުޝާމް. އަޒްހަރަށް ދިން ބޯޅަ މިފަހަރުވެސް ފަހަތުން އުސާމަތު ހޯދާފަ. އިރުފާނަށް، އަނެއްކާވެސް އުސާމަތު. މިފަހަރު ކުޑަހުވަދޫ ކުޅުންތެރިން ކުރިއަށް ފޮނުވާލިއިރުގަ އެމީހުންގެ އެންމެ ކުރިއަށް ކުޅެމުން އަންނަ ބިދޭސީ ކުޅުންތެރިޔާ ޖިބޯލާ އޮފްސައިޑް. މިރޭގެ މި ފައިނަލް މެޗް ތިނަދުއަށް ގެއްލިއްޖެ ކަމަށް ވަނީ ވިއްޔާ މިކަން ވެގެން ދާނީ އަތޮޅު ތެރޭގެ ޓީމްތައް ވާދަކުރާ މުބާރާތެއްގެ ފައިނަލަށް މި ފަހުގެ ތާރީހެއްގަ އެމީހުން ދަތުރުކޮށް ފައިނަލް މެޗެއް ގެއްލިގެން ދާ ފުރަތަމަ ފަހަރަށޭ ދަންނަވަން ޖެހެނީ. 1998، 90، 99، 2000ގަ ތިނަދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާއާ ތިނަދޫ ސްޕޯޓްސް ޖެހިޖެހިގެން ތިން ފަހަރު ވެސް މި ތަށި ހޯދާފައި. އަނެއްކޮޅު މިރޭގެ މި ފައިނަލަށް ބަލާއިރުގަ މިހާރު ތިނަދޫ ޓީމަށް މި ދިމާވަނީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތަކަށް ފިޓްނަސްގެ މައްސަލަ ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ވަރުބަލިކަން އެމީހުންގެ ފަރާތުން އެ ފާހަގަ ކުރެވޭ. ކްރިސްޓިއަން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އެ ލައިން ވައްޓާލި. އޭނަޔަށް ކާޑު ނުދައްކާތީވެ ތިނަދޫ ކުޅުންތެރިން ރެފްރީއަށް ވަރަށް ބޮޑަށް ނުރުހުން އެބަ ފާޅުކުރޭ. އަދި މިނިވަން ޗެމްޕިއަންޝިޕްގެ ނަމުގަ މި މުބާރާތް ބާއްވަން ފެށީއްސުރެ ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލެވޭ އެއްކަމެއް އަޅުގަނޑު ހަމަ ދަންނަވާލާ ހިތްވޭ. އެންމެ ފުރަތަމަ މި މުބާރާތުގެ ފައިނަލްގަ ވާދަކުރީ ގާފްދާލް ފަރެސްމާތޮޑާޔާ އައްޑުއަތޮޅު ފޭދޫ. އެފަހަރު މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ ފޭދޫ. މިދިޔަ އަހަރުގެ މުބާރާތުގެ ފައިނަލްގަ ވާދަކުރީ ތިމަރަފުއްޓާ، ތާއަތޮޅު ތިމަރަފުއްޓާ، ބާއަތޮޅު އޭދަފުށި، އޭދަފުށި ތަށި ހޯދި. މިފަހަރު މި ވާދަކުރަނީ ދާލް ކުޑަހުވަދުއާ ގާފްދާލް ތިނަދޫ. ވަކިވަކި ކުޅުންތެރިންނަށް ބަލާއިރުގަ މެދުރާއްޖެ ތެރޭގަ ރާއްޖޭގެ ފުޓްބޯޅައިގެ ވަރަށް މަޝްހޫރު ކުޅުންތެރިންތަކެއް އެބަތިބި. އެހެންނަމަވެސް، ޓީމް ވައިސްކޮށް ބަލާއިރުގަ ނުވަތަ މި މުބާރާތުގަ މި ހޯދާ ކާމިޔާބީތައް، ޓީމްތަކުން ހޯދާ ކާމިޔާބީތަކަށް ބަލާއިރުގަ ދެކުނަށް ނިސްބަތްވާ ޓީމްތަކުން ވަރަށް ރަނގަޅު ކާމިޔާބީތަކެއް ހޯދަމުން އަންނަކަން ފާހަގަކޮށްލަން ޖެހޭ. މިރޭގެ ފައިނަލްގަ މި ވާދަކުރަނީ ވެސް ރާއްޖޭގެ ދެކުނަށް ނިސްބަތްވާ ދެ ޓީމް. އަނެއްކޮޅުން ތިނަދޫ ޓީމަށް ބަލާއިރުގަ، ނުވަތަ ތިނަދުއަށް ބަލާއިރުގަ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރިހެން ތިނަދުއަކީ ފުޓްބޯޅައިގެ ވަރަށް މުއްސަނދި ތާރީހެއް އެއްބައެއް. ހާއްސަކޮށް ފާހަގަކޮށްލަން ޖެހޭ ރާއްޖޭގެ ވަރަށް މަޝްހޫރު ކުޅުންތެރިންތަކެއް ތިނަދުއަށް ނިސްބަތްވޭ. އެންމެ ފުރަތަމަ 80ގެ އަހަރުތަކުގެ ތެރޭގަ ކްލަބް ވެލެންސިއާ ޓީމަށް ފާހަގަކުރެވުނު އަހުމަދު ޝަފީޤް ސައްޕޭ އަދި އޭގެ ފަހުން އަހުމަދު އަޒްމޫން މޯޑޭ. މީ ރާއްޖޭގެ ފުރަތަމަ ޑިވިޝަންގަ ވިދާލި ކުޅުންތެރިން. އަދި އޭގެ ފަހުން އާޒިމް ހުސެން އެންޑީ، ވިކްޓްރީ ނިއުރޭޑިއަންޓް ވެލެންސިއާ ވެސް ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. އަދި މި ހުރިހާ ކުޅުންތެރިންގެ ތެރެއިން ވެސް އެންމެ ހުނިޖަހާލާ ފާހަގަކޮށްލަން ޖެހޭ ކުޅުންތެރިޔަކީ އަދި ވިކްޓްރީ ސްޕޯޓްސް ކްލަބުން ވިދާލި އިސްމާއިލް މުހައްމަދު އިއްސެ. 2008 ވަނަ އަހަރުގެ ސާފް ޗެމްޕިއަންޝިޕް ދިވެހިރާއްޖެ ކާމިޔާބު ކުރިއިރުގަ އެ ޓީމްގެ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރި ކުޅުންތެރިއެއް. އަދި މި ވާހަކަތައް އަޅުގަނޑު މި ދަންނަވަނީ ކޮންމެހެން މި ދެ ޓީމް ކުޅޭއިރުގަ ވަކި ޓީމަކަށް ބުރަވާކަށެއް ނޫން. މީ ފުޓްބޯޅައިގެ ތާރީހުގަ ހިނގާފަވާ ކަންތައްތަކެއް ކަމުގަ ވާތީވެ، ނުވަތަ ތާރީހު މި ދައްކާދެނީ މިކަހަލަ ގޮތުގަ ކަމުގަ ވާތީވެ. އަދި ފަހަތުން ޔަޒީދު ކުރިއަށް ފޮނުވާލަނީ ދާލް ކުޑަހުވަދޫ ޓީމު. އާދަމް ޝަހީމް. ޝަހީމް ހުރަސްކޮށްދިން ބޯޅަ އެފަހަރު ކީޕަރު ރުސްލާނަށް. މިރޭގެ މެޗުގަ ޝަހީމް ދައްކަމުންދާ ކުޅުމަށް ބަލާއިރުގަ ނުވަތަ އޭނަގެ ފުޓްބޯޅައިގެ ހުނަރަށް ބަލާއިރުގަ އަޅުގަނޑު ހިތުން ރާއްޖޭގެ ފުޓްބޯޅައިގެ އެންމެ މަތީ ފަންތީގެ ކޯޗުންގެ ލޮލުގަ އޭނަ އަޅައިގަތުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. މިދިޔަ އަހަރު ފައިނަލް މެޗުގަ ތިމަރަފުށި ޓީމުން ވެސް ހަމަ 7 ނަންބަރު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވުނު. މިފަހަރު ދާލް ކުޑަހުވަދޫ ޓީމުން ވެސް 7 ނަންބަރު މި ފާހަގަކޮށްލެވެނީ. އެހެންނަމަވެސް މި ކުޅުންތެރިންގެ ކުރިމަގު އޮތީ ކިހިނެއްތޯ؟ އެއީ އަޅުގަނޑު ހިތުން މިހާރު އެންމެ ބޮޑަށް އުފެދޭ ސުވާލަކީ. ބައެއް ކުޅުންތެރިން ފުޓްބޯޅައިގަ ކުރިއަށް ދިއުމަށް ގަސްތެއް ނުކުރޭ. އެހެންނަމަވެސް އަނެއް ބައި ކުޅުންތެރިން މި މުބާރާތުން ފާހަގަކުރެވުނު ބައެއް ކުޅުންތެރިން މީގެ ކުރިން ވަނީ ހަމަ ގައުމީ ފެންވަރުގެ ވިދާލާފަ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މިހިސާބުގަ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިން ނުވަތަ މިކަހަލަ އަތޮޅުތެރޭގެ ޓީމްތަކުން ވާދަ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިން ރާއްޖޭގެ ފުޓްބޯޅައިގެ އެންމެ މަތީ ފަންތީގަ ވިދާލުން. އަދި މެޗު ނިމެން ބާކީ މިއޮތީ 11 މިނިޓް. 1-0ކުން ކުޑަހުވަދޫ ލީޑް ކުރަމުން މިދަނީ. މިފަހަރު ޖިބޯލާ މުޅިން ހުސްކޮށް މިހިރީ. އަދިވެސް ޖިބޯލާ މުޅިން ހުސްކޮށް. ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން ކުޑަހުވަދޫ އެމީހުންގެ ދެވަނަ ގޯލް މި ކާމިޔާބު ކުރީ. މިހާރު ނަތީޖާއަކީ ދާލް ކުޑަހުވަދޫ 2، ތިނަދޫ 0. ވަރަށް ބޮޑަށް ތިނަދޫ ކުޅުންތެރިން ހުއްޓިގެން ތިބީ. ހަމަ މުޅިން ކަހަލަ ގޮތަކަށް މުޅި ޓީމު ހުއްޓިފައޭ ދަންނަވަން ޖެހެނީ އޮތީ. ހަމަ އޭނަ ބޭނުން ގޮތަކަށް ޕެނަލްޓީ އޭރިއާ ތެރެއަށް ވަނީ. އަދި ބޭނުން ގޮތަކަށް ހަމަ ހާވާލާފަ ގޯލް ތެރެއަށް ފޮނުވާލީ ވެސް. 2-0ކުން ކުޑަހުވަދޫ ލީޑް ކުރަމުން މިދަނީ. މެޗު ނިމެން ބާކީ މިއޮތީ 10 މިނިޓް. 2-0ކުން ކުޑަހުވަދޫ ލީޑް ކުރަމުން މިދަނީ މިހާރު. ކުރިއަށް މިއޮތް 10 މިނިޓުގެ ތެރޭގަ މި ނަތީޖާ ބަދަލު ކުރާ ކަމަށް ވަނީ ވިއްޔާމު ތިނަދޫ ޓީމުން ހަމަ ތަފާތު މޮޅު ކުޅުމެއް ދައްކަން ޖެހޭނޭ ދަންނަވަން ޖެހެނީ. އަދި ކުޑަހުވަދޫ ކުޅުންތެރިޔަކު ޖިބޯލާ، ދެންމެ ލަނޑު ޖެހި ކުޅުންތެރިޔާ ޖިބޯލާ ދަނޑު ބޭރުގަ މިއޮތީ. ޓަޗްލައިނުން ބޭރުގަ އޭނަ އޮތްކަމުގައި ނަމަވެސް އޭނައަށް ފަރުވާ ދިނުމަށްޓަކާ އެހީތެރިން އެބަދޭ. އާދަމް ޝަހީމް. މިފަހަރު ތިނަދޫ ޓީމު ނިއުޝާމް. ނިއުޝާމް ކައިރީގަ ވަރަށް ރަނގަޅަށް ޝަހީމް މަސައްކަތް ކުރި، އެހެންނަމަވެސް އޭނަ ފައުލް ކުރީ މިފަހަރު. މިހިސާބުން ތިނަދޫ ޓީމަށް ލިބޭ ޖެހުންތައް ކުރިއަށް ފޮނުވާލާ ކުޅުންތެރިޔަކީ އެލައިން. އެލައިން ކުރިއަށް ފޮނުވާލާއިރުގަ ތިނަދޫ ޓީމުގެ ފަސް ކުޅުންތެރިން ޕެނަލްޓީ އޭރިއާ ތެރޭގަ މިތިބީ. އެލައިން ސީދާ ގޯލަށް ފޮނުވާލަން ވެގެން ޖެހި، އެހެންނަމަވެސް މާ މަތިން މިދިޔައީ. ތިނަދޫ ޓީމަށް ބަލާއިރުގަ އަޅުން ކުރިން ވެސް ފާހަގަކުރިހެން ވަރަށް ބޮޑަށް ފިޓްނަސްގެ މައްސަލަ، ވަރަށް ބޮޑަށް ވަރުބަލިކޮށް ޓީމު ފެނިގެން މިދަނީ. އަނެއްކޮޅުން ޓީމުގެ ކެޕްޓަން ޒައިދު ބަދަލު ކުރަން ބެންޗަށް އެބަ އިޝާރާތް ކުރޭ. އަދި ދެންމެ ބިދޭސީ ކުޅުންތެރިޔާ އެލައިން ވެސް ބެންޗަށް އިޝާރާތްކޮށްފި އޭނަ ބަދަލު ކުރަން. އޭނަ މިއުޅެނީ ހަމަ ދުއްވާ ނުގަނެވިގެން މިހާރު. ހަމަ ހިނގާލާފަ ދަނޑުމަތީގަ މިއުޅެނީ. އާދަމް ޝަހީމް މުޅިން ހުސްކޮށް. އޭނަ ބޯޅަ ލިބުނުއިރުގަ ބޯޅަ ބޭރުވެފަ ވަނީ. ނިއުޝާމް ކުރިއަށް ދާން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ވެސް ބޭރަށް މިދިޔައީ. މެދުތެރޭ މުހައްމަދު އިސްމާއިލް. އޭނަ ފަޅި ބަދަލުކޮށްފަ ސަމީއުއްލާ. ކުޑަހުވަދޫ ކުޅުންތެރިން އެއް ކުޅުންތެރިޔަކަށް މަދުކޮށް ކުޅެމުން މިދަނީ. އެމީހުންގެ ލަނޑު ޖަހައިދިން ކުޅުންތެރިޔާ ޖިބޯލާ އަދިވެސް ދަނޑު ބޭރުގަ ފަރުވާ ހޯދަމުން ދަނީ. ތިނަދޫ ޓީމުން އަޒްހަރު ބޯޅަ ހޯދާފަ އެހެން ކުޅުންތެރިޔަކަށް ފޯރުކޮށްދޭ ވަލި މިފަހަރު ނާސިރު ގަސްތުގަ ބޯޅައިގެ އަތުން ޖެހި. ކުޑަހުވަދޫގެ ކެޕްޓަން ވަރަށް ބޮޑަށް ރެފްރީއަށް އިޝާރާތް އެބަ ކުރޭ، ގަސްތުގަ ބޯޅައިގެ އަތުން ޖެހީމަ ކާޑު ދައްކަން ޖެހޭނެ ކަމަށް. މި ހިސާބުން ތިނަދޫ ޓީމަށް އަނެއްކާވެސް ބަދަލެއް މި ގެންނަނީ. އެމީހުންގެ ބިދޭސީ ކުޅުންތެރިޔާ އެލައިން ފޭބީ. އޭނާގެ ބަދަލުގަ ކުޅެން މި ނުކުތީ ޖާޒީ ނަމްބަރު 30 ހަސަން ޝުޖާއު. ކުޑަހުވަދޫ ޓީމު މިފަހަރު ޖިބޯލާ ދޫކޮށްލި ބޯޅަ ބޭރުވާން. ކެޕްޓަން ޒައިދް. ޝުޖާއުއަށް ލިބުމުގެ ކުރިން އެފަހަރުވެސް ސެމިއުލް ބޯޅަ ހޯދި. ކެޕްޓަން ރަޝާދް ކުރިއަށް ފޮނުވާލިއިރުގަ ޖިބޯލާ އޮފްސައިޑް ޕޮޒިޝަނެއްގަ ހުރި، އެހެންވެ އޭނަ ބޯޅަ ދޫކޮށްލި. ސައުދް ސާފުކޮށްލަން ޖެހޭ ބޯޅަ އެފަހަރުވެސް ޒައިދު ލިބޭތޯ ބެލި. މި ހިސާބުން ކުޑަހުވަދޫ ޓީމަށް ވެސް ބަދަލެއް މި ގެންނަނީ. ކުޑަހުވަދޫ ޓީމުން ކުޅެން މި ނުކުންނަނީ ޖާޒީ ނަމްބަރު 21 އަހުސަމް މޫސާ. މި ފޭބީ ޖާޒީ ނަމްބަރު 17 އަޙްމަދު ޝިނާޒް. ތިނަދޫ ކުޅުންތެރި ގައިގަ ޖައްސާ މިފަހަރުވެސް ޖިބޯލާ ބޯޅަ ބޭރުކޮށްލި. މުޙައްމަދު އިސްމާއިލް. އޭނަ ކުރިއަށް ދިން ބޯޅަ ސީދާ ތިނަދޫ ކުޅުންތެރިއެއްގެ ފަޔަށް. ތިނަދޫ ކުޅުންތެރިޔަކަށް ރެފްރީ ރީނދޫ ކާޑު މި ދެއްކީ. ތިނަދޫ ޓީމުގެ ޝަފްރާދަށް. ޖެހުން ދެއްވާފަ މަތީ ހާފްގެ މެދެއް އާ ހިސާބުން ކުޑަހުވަދޫ ޓީމަށް. އަދި ކުޑަހުވަދޫ ޓީމުން އަނެއްކާވެސް އިތުރު ބަދަލެއް މި ގެންނަނީ. ފައިބަނީ ކްރިސްޓިއަން. އޭނާގެ ބަދަލުގަ ކުޅެން މި ނުކުންނަނީ އަބްދުލް ހާލިގް. Substitution for Kudahuvadhoo, player number 28, Christian, is replaced by player number 15, Abdul Halik. ރެފްރީ އެޑްވާންޓޭޖް ދޫކޮށްލެއްވީ ދެންމެ ކުޑަހުވަދޫ ކުޅުންތެރިން ފައުލް ކުރި ނަމަވެސް. ނާސިރު މަސްދޫގަ. މަސްދޫ ކުރިއަށް ފޮނުވާލި ފަހަރުވެސް މުޙައްމަދު އިސްމާއިލް އެ ބޯޅަ ހޯދި. ތިނަދޫ ކެޕްޓަން ޒައިދް. އޭނާގެ މިސް ޕާސް މިފަހަރު މުޙައްމަދު އިސްމާއިލް ހޯދާފަ ޖިބޯލާއަށް ދެވޭތޯ ބެލި. ވަރަށް މަސައްކަތުގެ ރޭޓް ރަނގަޅު ކުޅުންތެރިއެއް ޖިބޯލާއަކީ. ޖިބޯލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ އެފަހަރު އާދަމް ޝަހީމަށް. އޭނަ ވަރަށް ރީތި ޕާހެއް އޭރިއާ ތެރެއިން. އެހެންނަމަވެސް ތަންކޮޅެއް ބޮޑަށް ޑިފެންޑަރުންނާ ގާތަށް ފޮނުވާލެވުނީ. ނާސިރު. ނިއުޝާމް. މިފަހަރު ޝުޖާއު ކުރިއަށް ފޮނުވާލި ބޯޅަ ހުސްކޮށް ކުޑަހުވަދޫ ކުޅުންތެރިންނަށް. އަދި މެޗް ނިމެން ބާކީ މިއޮތީ 3 މިނިޓް. 2-0ކުން ކުޑަހުވަދޫ ލީޑް ކުރަމުން މިދަނީ. ޖިބޯލާ އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ އެފަހަރުވެސް ކީޕަރ ރުސްލާން ކުރިއަށް ނުކުމެ ބޯޅަ ހޯދި. ރަޝާދް. މުޙައްމަދު އިސްމާއިލް. ފަހަތުން ސެމިއުލް. އިރުފާނަށް. ޚާލިދް. ޚާލިދް އިރުފާނަށް. އިރުފާން އޭރިއާ ތެރެއަށް ފޮނުވާލިއިރުގަ ހުސްކޮށް ކީޕަރަށް ލިބުނީ. ތިނަދޫގެ ވެސް ތިނަދޫގެ ވެސް އެއް ކުޅުންތެރިޔަކު އަދި ކުޑަހުވަދޫގެ ވެސް ކުޅުންތެރިޔަކު ފަރުވާއަށް އެދެމުން ދާތީވެ ރެފްރީ ކުޅުން ހުއްޓުވާލެއްވި. އަދި މެޗް ނިމެން ބާކީ މިއޮތީ އެންމެ 2 މިނިޓް. 2-0ކުން ދާލް ކުޑަހުވަދޫ ލީޑް ކުރަމުން މިދަނީ. އަދި މި މިނިވަން ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް. މިރޭގެ ފައިނަލް މެޗުން ކޮންމެ ޓީމެއް ބަލިވި ކަމުގަ ވީނަމަވެސް، އެ ޓީމަކަށް ވެސް ދިވެހި ޕްރެމިއާ ލީގަށް ވާދަކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އަދި މިނިވަން ޗެމްޕިއަންޝިޕްގެ އެންމެ ގަދަ ހަތަރު ޓީމް މިފަހަރު ޕްރެމިއާ ލީގަށް ވާދަކުރާނެ. ޕްރެމިއާ ލީގަށް މި ތިނަދުއާ ކުޑަހުވަދު އަދި މާޅޮހާ މިލަންދޫގެ އިތުރުން، ޝަވިޔަނި މިލަންދޫގެ އިތުރުން ދެން ވާދަކުރާނީ މާލޭ ޒޯނުގެ އެންމެ ގަދަ ހަތަރު ޓީމް. އެއީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބާ ޗެމްޕިއަން މާޒިޔާ އަދި ޓީސީއާ ކްލަބް ގްރީން ސްޓްރީޓް. އަދި ކުޑަހުވަދޫ ޓީމަށް ބަލާއިރުގަ ކުޑަހުވަދޫ ޓީމުގެ ކޯޗަކީ މުހައްމަދު ޝިޔާޒް މޯހަން. މީ އަތޮޅުތެރޭގެ ޓީމެއް ގޮވައިގެން އައިސް އޭނަ ތަށި ހޯދާ ދެވަނަ ފަހަރު. 2002 ވަނަ އަހަރު ހާއަލިފު ކެލާ ޔޫތު ފޯރަމް ގޮވައިގެން އައިސް ވެސް އޭނަ ތަށި ހޯދި. އެހެންވެ، މި ލެވެލްގަ މޯހަންއަކީ ވަރަށް ކާމިޔާބު ކޯޗެކޭ ދަންނަވަން ޖެހެނީ. އަނެއްކޮޅުން ބަލާއިރުގަ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ ކުރީގެ ކޯޗް ގައުމީ މުބާރާތާ ދިވެހި ލީގު ވެސް ކާމިޔާބުކޮށްފައި. އަދި މޯހަން މީސާ މިއައީ އަތޮޅު ޗެމްޕިއަންކަން ހޯދާފަ، ޒޯން ޗެމްޕިއަންކަން ވެސް ހޯދައިގެން. އެހެންވެ، މިއަހަރުގެ އެންމެ ކާމިޔާބު ކޯޗަކަށް މިހާރު ވެގެން ދާނީ ހަމަގައިމުވެސް މޯހަންއޭ ދަންނަވަން ޖެހެނީ ތަށީގެ ގޮތުން. އަދި މެޗުގެ ފުރިހަމަ ވަގުތު ހަމަވެގެން އިތުރު ވަގުތުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. 2-0ކުން ކުޑަހުވަދޫ ކުރީގަ މިއޮތީ. މީގެ ކުރިން ކުޑަހުވަދޫ ޓީމަކަށް މިހިސާބަށް ދަތުރުކުރެފައިވާ ޓީމަކީ ދާލް ކުޑަހުވަދޫ ރޭނިއަސް ގިންތި. އެހެންނަމަވެސް ކްލަބް ޖަމްއިއްޔާތަކުގެ ބަދަލުގަ ސީދާ ރަށަށް ނިސްބަތްވާ ޓީމްތައް މިނިވަން ޗެމްޕިއަންޝިޕްގަ ވާދަކުރަން ޖެހެނީ. އެހެންވެ ކޮންމެ ރަށަކުން ވެސް ހޮވާލެވޭ ޓީމެއް އެ ރަށެއްގެ ނަމުގަ ވާދަކުރަނީ. މީ ކުޑަހުވަދޫއަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކާމިޔާބީއެކޭ ދަންނަވަން ޖެހެނީ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން މީގެ ކުރިން ރަށުން ބޭރުގަ މާ ބޮޑެތި ކާމިޔާބީތަކެއް ހޯދާފައިވާ ޓީމެއް ނޫން ކުޑަހުވަދޫއަކީ. އެހެންނަމަވެސް ރާއްޖޭގެ ހުރިހާ ޓީމްތަކެއް ވާދަކުރާ މިނިވަން ޗެމްޕިއަންޝިޕް ކާމިޔާބު ކުރަން ވަރަށް ކުޑަ ވަގުތުކޮޅަކަށް މިހާރު ވެފަވަނީ. ކުޑަހުވަދޫ 2-0ކުން އެމީހުން ލީޑް ކުރަމުން މިދަނީ. މިހިސާބުން ކުޑަހުވަދޫ ޓީމަށް ބަދަލެއް މި ގެންނަނީ އަނެއްކާވެސް. ފައިބަނީ ޖިބޯލާ. ޓީމުގެ ދެވަނަ ލަނޑު ޖަހައިދިން ކުޅުންތެރިޔާ އަދި ޓީމުގެ އެންމެ އިސް ފޯވާޑް ޖިބޯލާ، ނައިޖީރިއާ ކުޅުންތެރި. އޭނާގެ ބަދަލުގަ ކުޅެން މި ނުކުންނަނީ އަބްދުﷲ ޝަރްމާދް. އަވަހަށް ފައިބަން ރެފްރީ އޭނިއަށް އިރުޝާދު މިދިނީ މަޑުމަޑުން ހިނގާލާފަ އަންނާތީވެ. މިފަހަރު ތިނަދޫ ކުޅުންތެރިން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ މިއޮތީ ފައުލް ކޮށްފަ. އަދި މިރޭގެ ފައިނަލް މެޗުގަ ތިނަދޫ ޓީމުން ހަމަ ރަނގަޅު ކުޅުމެއް ދައްކާފައޭ ދަންނަވަން ޖެހެނީ. އެހެންނަމަވެސް މުޅި މެޗަށް ބަލާއިރުގަ ހުރިހާ ގޮތަކުން ވެސް ކުޑަހުވަދޫ ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. ހާއްސަކޮށް ކުޑަހުވަދޫގެ އެޓޭކް ވަރަށް ފާސްޓް، އޭގެ އެޑްވާންޓޭޖް އެމީހުން ވަރަށް ރަނގަޅަށް ނެގި. އުސާމަތު. އާދަމް ޝަހީމް. އޭނާ ވަގުތު ސަލާމަތް ކުރުމަށްޓަކާ ކޯނަރު ދަނޑު ކައިރި މިދިޔައީ. މިފަހަރު ދެ ކުޅުންތެރިން ގާތް ނައްޓާ ދާން އުޅުމުގެ ތެރޭގަ އެ ބޯޅަ ގެއްލުނީ. ފަހަރު ތިނަދޫ ކުޅުންތެރިން އަތުން ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ކުޑަހުވަދޫ ކުޅުންތެރިޔަކު ވެއްޓިފަ އޮތުމާއެކީގަ އޭނަ ބާލަން އަށިގަނޑު އެރުވަން ރެފްރީ އިޝާރާތް މިކުރީ. އަދި މިހާރު ދަނޑުގަ ހަމަ އެކީ އެކައްޗަކަށް އިވެމުން މިދަނީ ކުޑަހުވަދޫ ޓީމުގެ ސަޕޯޓަރުންގެ ތަރުހީބުގެ އަޑު. އަނެއްކޮޅުން ކޯޗް މުހައްމަދު ޝިޔާޒް މޯހަން ވެސް ވަރަށް ބޮޑަށް ސަޕޯޓަރުންނަށް ވީހާވެސް ބޮޑަށް ތަރުހީބު ދިނުމަށް އެބަ އިޝާރާތް ކުރޭ. ތިނަދޫ ޓީމުން ކީޕަރ ރުސްލާން ކުރިއަށް ފޮނުވާލި ބޯޅަޔާ އެކީގަ މެޗް ނިމިގެން މިދިޔައީ. އެސްޓީއޯ މިނިވަން ޗެމްޕިއަންޝިޕް 2017 ދާލް ކުޑަހުވަދޫ މި ކާމިޔާބު ކުރީ ގާފް ދާލް ތިނަދުއާ ވާދަކޮށް 2-0ކުން މެޗް ކާމިޔާބު ކޮށްގެން. މީ ކުޑަހުވަދުއަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ކާމިޔާބީއެއް. ފުޓްބޯޅައިގެ ތާރީހުގަ އެމީހުން ހޯދި އެންމެ ބޮޑު ކާމިޔާބީ ވެސް މީ. އަދި ހުރިހާ ގޮތަކުން ވެސް އެމީހުންނަށް މިރޭގެ މި ފައިނަލް މެޗުން މޮޅުވުން ހައްގު. ވަރަށް ރަނގަޅު ކާމިޔާބީއެއް އެމީހުން މި ހޯދީ. މަރުހަބާ ދާލް ކުޑަހުވަދޫ. އަދި މި ކާމިޔާބީއާ އެކީގަ ދެން ކުޑަހުވަދޫ ފެނިގެން ދާނީ އަންނަ މަހު 4ގަ ފަށާ ދިވެހި ޕްރެމިއާ ލީގުން. ދިވެހި ޕްރެމިއާ ލީގުގަ ކުޑަހުވަދުއާ އެކީގަ ތިނަދޫ އަދި ޝަވިޔަނި މިލަންދުއާ އަލިފް އަލިފް މާޅޮސް ވެސް ވާދަކުރާނެ. ދެން ވާދަކުރާނީ މާލޭ ޒޯނުގެ ނުވަތަ ޒޯން 9ގެ އެންމެ ގަދަ ހަތަރު ޓީމް، ޗެމްޕިއަން މާޒިޔާ، ނިއު ރޭޑިއަންޓް، ޓީސީ އަދި ގްރީން ސްޓްރީޓް އެ މުބާރާތުގަ ވާދަކުރާނީ. އެހެންކަމުން ރާއްޖޭގެ އެންމެ މަތީ ފަންތީގެ ފުޓްބޯޅަ މުބާރާތްތައް ކާމިޔާބު ކުރުމުގެ ފުރުސަތު މި ހަތަރު ޓީމަށް ވެސް، އަތޮޅު ތެރެއިން އައި ހަތަރު ޓީމަށް ފަހިވެގެން މިދިޔައީ. އަނެއްކޮޅުން ކުޑަހުވަދޫ މި ހޯދީ ވަރަށް ބޮޑު ކާމިޔާބީއެއް، ވަރަށް ފަޚުރުވެރި ކާމިޔާބީއެއް. އެމީހުންނަށް އަޅުގަނޑުމެން އަދި ޕީއެސްއެމް ސްޕޯޓްސްގެ ނަމުގަ ވަރަށް ހޫނު މަރުހަބާއެއް ކިޔަން. އަދި މިފަހަރުގެ މުބާރާތަކީ މީ 81 ޓީމު ބައިވެރިވެގެން މީގެ 4 މަސް ކުރިން ފެށި މުބާރާތެއް. މި މުބާރާތުގެ އެންމެ ފުރަތަމަ އޮތީ އަތޮޅު ތެރޭގެ ބުރު. އެއަށްފަހުގަ ރާއްޖެ ބަހާލާފައިވާ އަށް ޒޯނު ކުޅެ، އަށް ޒޯނުގެ ޗެމްޕިއަނުންގެ މެދުގަ ފައިނަލް ބުރު މި ބޭއްވި. ފައިނަލް ބުރުގެ ދެކުނުގެ މެޗްތައް ކުޅެފަވަނީ ގާފް ދާލް ތިނަދޫގަ، އަދި އުތުރުގެ މެޗްތައް ހާ ދާލް ކުޅުދުއްފުށީގަ ކުޅުމަށްފަހުގަ މުބާރާތުގެ ފައިނަލް މެޗް ގަލޮޅު ދަނޑުގަ މި ކުޅުނީ. އަދި މިރޭގެ ފައިނަލް މެޗް ކާމިޔާބު ކުރުމާއެކީގަ ދާލް ކުޑަހުވަދޫ ޓީމަށާ އަދި އެ ޓީމްގެ ކޯޗް މުހައްމަދު ޝިޔާޒް މޯހަންއަށް ވެސް އަޅުގަނޑުމެން ވަރަށް ހޫނު މަރުހަބާއެއް ކިޔަން. މީ މި ފެންވަރުގެ ނުވަތަ އަތޮޅު ތެރޭގެ ޓީމެއް ގޮވައިގެން އައިސް މޯހަން ތަށި ހޯދި ދެވަނަ ފަހަރަށް. އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރިހެން ހާ އަލިފް ކެލާ ޔޫތު ފޯރަމް ގޮވައިގެން އައިސް 2002 ވަނަ އަހަރު އޭނަ ތަށި ހޯދާފައި. އަނެއްކޮޅުން ކުޑަހުވަދޫ ޓީމާއެކީގަ މި ހޯދި ކާމިޔާބީއާއެކީގަ މި މުބާރާތުގެ އެންމެ ކާމިޔާބު އެއް ކޯޗަށް ވެގެންދާނެ އެއް ކޯޗަކީ މިހާރު މުހައްމަދު ޝިޔާޒް މޯހަން. އަޅުގަނޑުމެން މޯހަންގެ އިންޓަވިއު މި ހިސާބުން ތިބޭފުޅުންނަށް ގެނެސްދޭނަން. އަދި އަޅުމެން މި ހިސާބުން ބައްދަލުކޮށްލަނީ އަދި މިނިވަން ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން އަދި ހޯދި ކުޑަހުވަދޫ ޓީމްގެ ކޯޗް މުހައްމަދު ޝިޔާޒް މޯހަންއަށް. މޯހަން، ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ ހަމަ ޗެމްޕިއަންކަން ހޯދީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ކިހާ ބުރަ މަސައްކަތެއްބާ މި މުބާރާތުގަ؟ ވަރަށް ގިނަ ބުރުތަކެއް ކުޅެގެން އައިސް މި ހިސާބަށް މި އާދެވުނީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދުނު. މި ކިހާ ބޮޑު މަސައްކަތެއްބާ؟ ފުރަތަމަ ވެސް އިނގޭތޯ އަލްހަމްދުލިއްލާހި ހަމަ ބުނެލާނީ. ހެއްދެވި ފަރާތަށް ހަމަ އަޅުގަނޑުމެންނަށް މިދެއްވި ކާމިޔާބަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަން. ހަގީގަތުގަ މީ ކުޑަހުވަދޫގެ އިނގޭތޯ ހަމަ ހުރިހާ ރައްޔިތުން ވަރަށް ކުރިއްސުރެ ޕްލޭން ކޮށްގެން، ޚާއްޞަކޮށް ކައުންސިލް ކުރީގެޔާ މިހާރުގެ ހަމަ ކައުންސިލްގެ ބޭފުޅުން ވަރަށް ރަނގަޅަށް ހަމަ ޕްލޭން ކޮށްގެން ރޭވި ރޭވުމެއްގެ ތެރެއިން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ހިސާބަށް މި އާދެވުނީ. އެއީ ވަރަށް ކުރިޔާލާ އަޅުގަނޑުމެން ޕްރެކްޓިސް ފަށާފި. މިހާރު 3 މަސް ބައި 4 މަސް ގާތްގަނޑަކަށް މިވަނީ ޕްރެކްޓިސް ކުރާތާ. ހަމަ އޭގެ ތެރެއިން ހަމަ އަޅުގަނޑުމެން މަޑުމަޑުން، މަޑުމަޑުން، މަޑުމަޑުން އެއްދުވަހަށްވުރެ އަނެއްދުވަސް ޓީމް ރަނގަޅުވަމުން އައިސް ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް މިއަދު މި ކާމިޔާބީ ހަމަ މި ލިބިގެން މިދިޔައީ. ހަމަ މުބާރާތަށް ފުރަތަމަ މޯހަން ކުޑަހުވަދުއަށް ބައިވެރިވިޔަސް ހަމަ ޓާގެޓަކަށް އޮތީ ހަމަ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދުންބާ؟ އާދެ، އަޅުގަނޑުމެން ހަމަ އެއްގޮތަކަށް އަޅުގަނޑެއް ހަމަ އިނގޭތޯ ޓީމަކާ ހަވާލެއް ނުވާނަން މި ވަކި ހިސާބަކުންނޭ މި ނިމުނީއޭ ކިޔާ. މި ހާއްސަކޮށް މި ފެންވަރުގަ އިނގޭތޯ މި ވަރަށް ބުރަ މަސައްކަތެއް ކުރަން ޖެހުނު. ހަމަ ވަރަށް އުނދަގޫ ހާލަތްތަކަށް ވެސް ދިޔަ. އެހެން ނަމަވެސް ހަމަ ހުރިހާ އެންމެންގެ ވެސް ހަމަ ވަރަށް ރަނގަޅު އެއްބާރުލުމާ އެކީގަ ހަމަ ކުޅުންތެރިން ހާއްސަކޮށް ހަމަ ފާހަގަކޮށްލަން، ކުރީގަ ކުޅުންތެރިންނާ އަދި ފަހުން އައިސް އެކި ގޮތްގޮތުން ނުކުޅެވި ދިޔަ ކުޅުންތެރިންނާ ހަމަ ހުރިހާ ކުޅުންތެރިންގެ ވަރަށް ވަރަށް ހަމަ ޑިސިޕްލިން މަސައްކަތް އަޅުގަނޑުމެންނަށް މި ނަތީޖާ ހަމަ ލިބިގެން މިދިޔައީ. ކުރިއަށް މިއޮތީ މިނިވަން ޗެމްޕިއަންޝިޕް ނިންމާލުމަށްފަހު ދިވެހި ޕްރިމިއާ ލީގް، ދިވެހި ޕްރިމިއާ ލީގުގަ ހަމަ ގައިމުވެސް ކުޑަހުވަދުއާ އެއްކޮށް މޯހަން ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު މިކުރަނީ. ކިހިނެއްބާ ޕްރިމިއާ ލީގަށް ތައްޔާރުވުމުގެ ކަންތައް މިއޮތީ؟ އަދި ހަމަ އަޅުގަނޑު އެއްގޮތަކަށް ތި ހިސާބަކަށް ނުވެ ވިސްނަން. ހަމައެކަނި މި މުބާރާތަށް ވިސްނާފަ އޮތީ. އަދި ދެ ދުވަހެއްވަރު ރެސްޓް ކޮށްލާފަ އިތުރަށް ކިހިނެއްތޯ ހަދާނީ ވެސް އަޅުގަނޑު ނިންމާނީ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަގުތުކޮޅެއް ދެއްވީ. މިހިސާބުން މި ބައްދަލުކޮށްލަނީ އަދި ތިނަދޫ ޓީމްގެ ކެޕްޓަން ޒައިދް. ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ ހަމަ އަޅުމެން ޕްރޮގްރާމަށް. ވަރަށް ވަރުގަދަ ފައިޓެއް ދީފަ ހަމަ ފައިނަލް މެޗުގަ ބަލިވެގެން މިދިޔައީ. ކިހާ ބުރަ މަސައްކަތެއްބާ މި ހިސާބަށް އައިސް ފައިނަލް މެޗު ކުޑަކޮށް އަޅުމެންނަށް ކިޔާލަދީބަ މި. އަޅުމެންގެ އެންމެ ބޮޑު މައްސަލައަކީ އަޅުމެން ޓީމުގެ އަނެއް ބިދޭސީ ދެ ކުޅުންތެރިން ނުކުޅެވުން. އަދި އޭގެ އިތުރުން އަޅުމެންގެ އެންމެ އިތުބާރު ޑިފެންޑަރު ހުސެން މެޗުގަ ނުކުޅެވުން. އެއީ އެހެންވެ ވަރަށް ބޮޑަށް ފޯމޭޝަނަށް ފުރަތަމަ ބަދަލެއް ގެނެސްގެން ފެށީ. ހަމަ އާންމުކޮށް ކުޅެމުން އަންނަ ފޯމޭޝަނަށް ހިލާފަށް ކުޑަހުވަދޫ ޓީމަށް ބަލާފަ އެހެން ފޯމޭޝަނެއް ކުޅުނީ. އެހެންވެ މި ހުރިހާ މުބާރާތެއް އަޅުމެން ކުޅުމުން އައީ ތަފާތު ފޯމޭޝަނަކަށް. މިރޭ އެކަނި 4-4-2 މި އެރީ. އެހެންވެ އޭތި ފުރަތަމަ އުނދަގުލަކަށް ވީ. ދެން އަނެއްހެން މާބޮޑު މައްސަލައެއް ނެތް. ދެން މި ކުޅުންތެރިންގެ މައްސަލަ، އަޅުމެންގެ ފުލް ޓީމުގަ ހިމެނޭ މުހިއްމު ތިން ކުޅުން ނުކުޅުން އެއީ ބޮޑު މައްސަލައެއް. ތިން ކުޅުންތެރިން މަދުވީމަ ހަމަ ވަރަށް ބޮޑު ބައެއް ދާނެ. ހަމަ ޓީމުގެ މުޅި ހިސާބަށް އެހާރު ކުޅުމުން އެހާ މުހިއްމު ކުޅުންތެރިންތަކެއްގެ ވާހަކަ އަޅުމެން މި ދައްކަނީ. ހަމަ އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ފިޒިކަލްގެ މައްސަލަތަކެއް ކުނިވެ ދެވުން އެކަހަލަ ކަންތައްތައް ވެސް ހަމަ ކޮންމެސް ވަރަކަށް ފާހަގަކުރެވެން ދޭ. ކިހިނެއްބާ މި ދަނޑަށް ހޭނުމުގެ މައްސަލައެއްބާ؟ އެ ވަގުތުގެ ހަމަ ކޮންމެ ގޮތެއް ވިޔަސް އެ ޗޭންޖް އަންނާނެ. މިހާ ވެލިދަނޑެއް ކުޅެފަ އައިސް މިތާ ކުޅެނީމަ އެ ތަފާތު އޮންނާނެ. ގިނަ އަޅުމެން މި ކުޅެނީ ޓްރޭނިން ޝޫ ކުޅެފަ އައިސް މިތާ މެޗް ބޫޓުގަ ވީމަ އެ ތަފާތު އެބަ ހުރި. ދެން އަނެއްހެން ކުޅުންތެރިން ދެން ބޮޑަށް އަޅުގަނޑުމެން ދެން ހުރި މައްސަލައަކީ އަޅުމެން އެކަ މި ކުރިން ހުރި ސްޕެއިން ކޯޗު ދިމާވެ ކުޑަ ކަމަކާ ރަށަށް ދާން ޖެހުނީ. އެހެންވީމަ އަޅުމެން މި މުބާރާތް މި ނިންމާލީ ކޯޗެއްގެ އިރުޝާދަށް ނެތި. އެހެންވީމަ އަޅުމެން ވަރަށް ހިތްހަމަޖެހޭ އަޅުމެން ހުރިހާ ކުޅުންތެރިން މި ދެއްކި ކުޅުމާ އަދި އަޅުމެން ސަޕޯޓަރުން ދެއްވި ސަޕޯޓަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ޓީމުގެ ނަމުން. އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކުރިއަށް މިއޮތީ ހަމަ ދިވެހި ޕްރިމިއާ ލީގް. ދިވެހި ޕްރިމިއާ ލީގް ވެސް ތިން ޓީމް ކުޅެމުން ދާނެ. ކޯޗަކާ ނުލާ މިހާ ހިސާބަށް އައިއިރު ހަމަ ކޯޗު ފެނިގެން ދާނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރަނީ. ކިހިނެއްބާ މިއޮތީ އިތުރު ކުޅުންތެރިންތަކެއް ނުވަތަ އިތުރު ކޯޗަކާ އެއްކޮށްތަބާ؟ މިހާރު ވެސް އިތުރު ކުޅުންތެރިން ޓީމާ ހަމަ ގުޅަމުން ދަނީ. އޭގެ ވާހަކަތައް އެބަ ދެކެވޭ. އަދި އިތުރު ކޯޗެއް އަޅުގަނޑު ހީވަނީ ހަމަ ބިދޭސީ ކޯޗެއް ފެނިގެން ދާނެ. ދެން އަޅުގަނޑު މި ފުރުސަތުގަ މި މެދު މި ކާމިޔާބު ހޯދި ކުޑަހުވަދޫ ޓީމަށް ވަރަށް ބޮޑު މަރުހަބާ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަގުތު ކޮޅަށް. އަދި އެސްޓީއޯ މިނިވަން ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް ބުރުގެ އެންމެ ފަހު މެޗް މިހާރު މިވަނީ ކުޅެ ނިމިފަ. އަދި މިރޭގެ ފައިނަލް މެޗުގަ މި ވާދަކުރީ ކުރިންވެސް ފާހަގަކުރިހެން ދާލް ކުޑަހުވަދުއާ ގާފް ދާލް ތިނަދޫ. މިރޭގެ ފައިނަލް މެޗް 2-0ކުން ކުޑަހުވަދޫ ކާމިޔާބުކޮށް މުބާރާތުގެ ޗެމްޕިއަންކަން އެމީހުން މި ހޯދީ. އަދި ކުރިއަށް މިއޮތީ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު. އަދި މި މުބާރާތުގެ ޝަރަފުވެރި މެހުމާނަކީ މުބާރާތުގެ މެއިން ސްޕޮންސަރ، އެސްޓީއޯގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަހީރު. އަދި މިހާރު އިނާމް ދިނުމުގެ ރަސްމިއްޔާތަށް އެންމެ ފަހުގެ ތައްޔާރުވުންތައް މިހާރު މިވަނީ ވެފަ. ޗެމްޕިއަން ދާލް ކުޑަހުވަދޫ ޓީމަށް އަޅުގަނޑުމެން ހަމަ ފަށްފަށުން އަދި އެންމެ ފުރަތަމަ މިއޮތީ މިރޭގެ ފައިނަލް މެޗުގެ މެޗް އޮފިޝަލުން އަދި ރެފްރީކަން ކޮށްދެއްވި ފަރާތްތަކަށް މެޑަލް ހަވާލުކޮށްދެއްވުން. އަދި މިރޭގެ ފައިނަލް މެޗުގެ ރެފްރީކަން ކޮށްދެއްވީ ސްރީލަންކާގެ ރެފްރީ. މެޗް ކޮމިޝަނަރަކީ ރާއްޖޭގެ ފުޓްބޯޅައިގެ ވަރަށް ތަޖުރިބާކާރު މެޗް ކޮމިޝަނަރެއް ކަމުގައިވާ މުޙައްމަދު ހާޝިމް. ހާޝިމަކީ ކުރިން އެކި ކްލަބްތަކުގެ އޮފިޝަލެއްގެ ގޮތުގަވެސް ފާހަގަކުރެވިފައިވާ ފަރާތެއް، ހާއްސަކޮށް ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބުން. މިނިވަން ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތް މިރޭ ނިމިގެން ދިއުމާ އެކީގަ ދެން އޮންނާނީ ފުރަތަމަ ޑިވިޝަންގެ ކޮލިފިކޭޝަން ބުރާ އަދި ދިވެހި ޕްރެމިއާ ލީގް. ދިވެހި ޕްރެމިއާ ލީގް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވަރަށް ކުލަގަދަކޮށް ބޭއްވުމަށްޓަކާ އެފްއޭއެމުން މިހާރު ވަނީ ވަރަށް ބޮޑު ޕްލޭނެއް އެކުލަވާލާފަ. ވަރަށް ކުލަގަދަ ރަސްމިއްޔާތަކާ އެކީގަ މުބާރާތް ފެށުން ފާހަގަކުރާ ގޮތަށް ހަމަޖެހިފަވަނީ ކުރިއަށް މިއޮތް މަހުގެ 4 ވަނަ ދުވަހު. އެގޮތުން މުބާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ވޯލްޑް ކަޕާ ޔޫރޯ ކާމިޔާބުކޮށްފަވާ ނުވަތަ ވޯލްޑް ކަޕާ ޔޫރޯ ތަށި އުފުލާލާފަވާ ވަރަށް ޚާއްޞަ ކުރީގެ ދުނިޔޭގެ މަޝްހޫރު ފުޓްބޯޅަ ކުޅުންތެރިއެއް ގެނައުމަށް އެފްއޭއެމުން މިހާރު ވަނީ ތައްޔާރުވެފަ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން އެއީ 1998 ވަނަ އަހަރު ފްރާންސްގަ ބޭއްވި ވޯލްޑް ކަޕް ފުޓްބޯޅަ މުބާރާތް ކާމިޔާބުކުރި ފްރާންސް ޓީމްގެ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. އަދި އޭގެ 2 އަހަރު ފަހުން ޔޫރޯ ފުޓްބޯޅަ މުބާރާތް ވެސް އެމީހުން ކާމިޔާބުކޮށްފަވޭ. އަދި މިފަދަ ތަރިއަކާ އެކީގަ މުބާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތު ކުލަގަދަ ކުރަން އެފްއޭއެމުން ވަނީ ތައްޔާރުވެފަ. ފުޓްބޯލް އެސޯސިއޭޝަން މޯލްޑިވްސްގެ ސީނިއަރ ވައިސް ޕްރެޒިޑެންޓް އަލްފާޟިލް އަޙްމަދު ޝަކީބްގެ އަރިހުން. މިރޭގެ ފައިނަލް މެޗުގެ މޭން އޮފް ދަ މެޗުގެ މަގާމަށް އިނާމް ދެއްވާނީ އެފްއޭއެމްގެ ސީނިއާ ވައިސް ޕްރެޒިޑެންޓް އަޙްމަދު ޝަކީބް. މޭން އޮފް ދަ މެޗަށް ހޮވިފަ ވަނީ ދާލް ކުޑަހުވަދޫގެ ޖާސީ ނަމްބަރ 24 ޖިބޯލާ. އަދި މިރޭގެ ފައިނަލް މެޗުގެ މޭން އޮފް ދަ މެޗަކަށް ހޮވިފަވަނީ ކުޑަހުވަދޫ ޓީމްގެ ނައިޖީރިއާ ފޯވަޑް ޖިބޯލާ. އޭނައަކީ ޓީމްގެ ދެވަނަ ލަނޑު ޖަހައިދިން ކުޅުންތެރިޔާ. އަދި މުޅި މެޗުގެ ވެސް ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފައި. މިނިވަން ޗެމްޕިއަންޝިޕްގެ ފައިނަލް ބުރާ އަދި އޭގެ ކުރީ ކުޅެވުނު މެޗްތަކުގެ ވެސް ވަރަށް ސްކޯރިން ހައި ކުޅުންތެރިއެއް ގޮތުގައި އޭނަ ފާހަގަކުރެވިފަވަނީ. ގޯލާ ރައްޓެހި ކުޅުންތެރިއެއް. މެޑަލް ހަވާލުކޮށްދިނުމަށްޓަކާ ވަރަށް އަދަބުވެރިކަމާއެކު ދައުވަތު ދެއްވަނީ އެފްއޭއެމްގެ ފީފާގެ ރައީސް އަލްފާޟިލް ބައްސާމް ޢަލީ ޖަލީލްގެ އަރިހުން. އެސްޓީއޯ މިނިވަން ޗެމްޕިއަންޝިޕް 2017ގެ ރަނަރަޕް ޓީމް، ވަރަށް ހޫނު ތަރުހީބެއް، ގާފް ދާލް ތިނަދޫ. އަދި އެސްޓީއޯ މިނިވަން ޗެމްޕިއަންޝިޕް 2017ގެ ދެވަނަ ޓީމަކީ ގާފް ދާލް ތިނަދޫ. ތިނަދޫއަކީ ފުޓްބޯޅައިގަ ވަރަށް މުއްސަނދި ތާރީހެއް އޮތް، ވަރަށް ފާހަގަކޮށްލެވޭ ރަށެއް. ރާއްޖޭގެ ރަށްތަކުގެ ތެރެއިން ތިނަދޫއަކީ ފުޓްބޯޅައިގަ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ރަށޭ ދެންނެވުމަކީ އަޅުގަނޑު ޓީމެއްގެ ގޮތުގަ ހޯދާފައިވާ ކާމިޔާބީތަކަށް ބަލާއިރުގަ އެންމެ ރަން ކާމިޔާބީތަކެއް ނުވަތަ އެންމެ އުފާވެރި ހަނދާންތަކެއް ހުންނާނެ އެއްބަޔަކީ ހަމަ ގައިމުވެސް ތިނަދޫއޭ ދަންނަވަން ޖެހެނީ. އަދި ތިނަދޫ ޓީމަށް މިހާރު މަރުހަބާ ކިޔަމުން މިދަނީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި ދާލް ކުޑަހުވަދޫ ޓީމު. ފުޓްބޯޅައިގަ ފެއާ ޕްލޭއަކީ ނުވަތަ ކުޅިވަރުގަ އަގުމާތްވި އަހުލާގަކީ އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. އެއްބަޔަކު އަނެއްބަޔަކަށް މެޗު ނިމުމަށްފަހުގަ އެ އޮންނަ އެކުވެރިކަމާ މި ކަންކަމަކީ މި ފުޓްބޯޅައިގަ އަބަދުވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް. ފީފާއާ ދުނިޔޭގެ ފުޓްބޯޅަ ޖަމްޢިއްޔާ ފީފާއިން ވެސް އެންމެ ބޮޑަށް އިސްކަންދޭ އެއްކަންތަކަކީ ފުޓްބޯޅައިގެ ފެއާ ޕްލޭ ހިފެހެއްޓުން. ކުޑަހުވަދޫ ޓީމްގެ ފަރާތުން މިރޭ ފެނިގެން މިދަނީ ހަމަ ވަރަށް ފުރިހަމަ ނަމޫނާ މިސާލެކޭ ދަންނަވަން ޖެހެނީ. ކުރިންވެސް ފާހަގަކުރިހެން ތިނަދޫއަކީ ފުޓްބޯޅައިގެ ވަރަށް ހާއްސަ ބައެއް. 1987ގަ ޒޯން ތަށި ނެގުމަށް ފަހުގަ އެމީހުން ފަސް އެނބުރި ބެލުމެއް ނެތި ފުޓްބޯޅައިގެ ވަރަށް ފޮނި ކާމިޔާބީތަކެއް ހޯދާފައި. ހާއްސަކޮށް ފާހަގަކޮށްލަން ޖެހޭ ތިނަދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާ، ތިނަދޫ މަސްވެރިންގެ ރޫހު އަދި ތިނަދޫ ސްޕޯޓްސް ހޯދާފައިވާ ކާމިޔާބީތައް. އަދި މިރޭ ގަލޮޅު ދަނޑަށް އައިސްފަ ތިބި އެކިއެކި ފަރާތްތަކުން ތިނަދޫ ސްޕޯޓްސް އަދި ތިނަދޫގެ އެކިއެކި ޓީމްތައް، އެކިއެކި ޖަމްޢިއްޔާތައް ނިސްބަތްވާ ދިދަތައް ވެސް ހިފައިގެން އައިސްފަވާކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. ތިނަދޫ ވަނީ މީގެ ކުރިން ވަރަށް ރަނގަޅު ކާމިޔާބީތަކެއް ހޯދާފަ. 90ގެ ކުރީކޮޅުގަ ފުވައްމުލަކު ދަޑިމަގު ޒުވާނުންގެ ޖަމްޢިއްޔާއާއެކީގަ ވާދަކޮށް، ވަރަށް ރަނގަޅު ކާމިޔާބީއެއް އެމީހުން ހޯދި. ފައިނަލްގަ އެމީހުން ޗެމްޕިއަންކަން ހޯދުމުގެ އިތުރަށް ފާހަގަކޮށްލަން ޖެހޭ 1998، 99 އަދި 2000 ވަނަ އަހަރަކީ ތިނަދޫގެ ފުޓްބޯޅައިގަ ވަރަށް ހާއްސަ އަހަރުތަކެއް. އެ ތިން އަހަރު ޖެހިޖެހިގެން އެމީހުން ތަށި ހޯދި. ޖެހިޖެހިގެން ތިން އަހަރު ޒޯން ޗެމްޕިއަންސް ލީގް ނުވަތަ މިހާރު މި ކިޔާ މިނިވަން ޗެމްޕިއަންޝިޕް ކާމިޔާބުކުރި އެހެން އެއްވެސް ރަށެއް ނެތޭ ދަންނަވަން ޖެހެނީ. އެ ތިން އަހަރު ތަށި ކާމިޔާބުކޮށް އެމީހުން ވަރަށް ހާއްސަ މަގާމެއް ދިވެހި ފުޓްބޯޅައިން ހާސިލްކޮށްފަވޭ. އޭގެ ތެރޭގަ މިއަހަރުގެ މުބާރާތް އެމީހުން ފެށީވެސް ފާހަގަކޮށްލަން ޖެހޭ ސްޕޭންގެ ކޯޗަކާ އެކީގަ. އެ ތިން އަހަރަށް ބަލާއިރުގަ އެ ތިން އަހަރުގެ ކާމިޔާބީއާ އެކީގަ ތިނަދޫން ބިދޭސީ ކޯޗުން ގެނެސްގެން ޓީމު އިތުރަށް ވަރުގަދަ ކުރުމުގެ މަސައްކަތްތަކެއް ވެސް ކުރި. ރާއްޖޭގެ ފުޓްބޯޅައިގެ ވަރަށް ހާއްސަ ނަންތަކެއް ވެސް ތިނަދޫއަށް ނިސްބަތްވޭ. އަދި މިނިވަން ނުވަތަ ކުރީގެ ޒޯން ޗެމްޕިއަންސް ލީގްގެ ތެރެއިން ވެސް ވަރަށް ހާއްސަ ކުޅުންތެރިންތަކެއް ތިނަދޫ ޓީމުގެ ކުރީގެ ކީޕަރު ލުތުފީ ނުވަތަ ފުޓްބޯޅައިގެ މަޝްހޫރު ނަމުނާ ފެންޓާ، މުހައްމަދު އަބްދުއްސަމަދު، ހަމްޒަތު، މިހެން ގޮސް ވަރަށް މުހިއްމު ސާމިރު، މިހެން މިކަހަލަ ވަރަށް މުހިއްމު ކުޅުންތެރިންތަކެއް، ވަރަށް ރަނގަޅު ކުޅުންތެރިންތަކެއް، ޖާވިދުމެން ކަހަލަ މުހިއްމު ވަރުގަދަ ޑިފެންޑަރުންތަކެއް ވެސް ފެނިގެން ދިޔަ. އެހެންމަ ތިނަދޫއަކީ ހުރިހާ ގޮތަކުން ބަލާއިރުގަސް ފުޓްބޯޅައިގަ ރަން ކާމިޔާބީތަކެއް ހާސިލްކޮށްފަވާ ބައެއް. މިރޭގެ މި ފައިނަލް މެޗުން އެމީހުން ބަލިވެގެން ދިޔަ ކަމުގައި ނަމަވެސް ފާހަގަކޮށްލަން ޖެހެނީ، އަބަދުވެސް ފުޓްބޯޅައިގަ ރަނގަޅު ކާމިޔާބީތަކެއް ހޯދަން ދުރާލާ މަސައްކަތްކުރާ ބައެއް ގޮތުގަ ތިނަދޫ ފާހަގަކޮށްލެވޭ. އެހެންވެ، ކުރިއަށް އޮތްތަނުގަވެސް ތިނަދޫ ޓީމު މި ގޮތުގަ ނުވަތަ މިއަށްވުރެ ވަރުގަދަ ޓީމެއް ގޮތުގަ ފެނިގެން ދިޔުމަކީ ފުޓްބޯޅަ ސަޕޯޓަރުންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެންދާނެ، ވަރަށް ބޮޑު އުއްމީދަކަށް ވެސް ވެގެންދާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. ޝުކުރިއްޔާ ބައްސާމް. ދިވެހިރާއްޖޭ ޤައުމީ ފުޓްބޯލް ސްޓޭޑިއަމް ވަޑައިގެން ހުރިހާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު އެސްޓީއޯ މިނިވަން ޗެމްޕިއަންޝިޕް 2017ގެ ރަނަރަޕް ޓީމް ގާފް ދާލް ތިނަދޫ ޓީމަށް ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ހޫނު ތަރުހީބެއް ދެއްވަން އެދެން. އެސްޓީއޯ މިނިވަން ޗެމްޕިއަންޝިޕް 2017ގެ ޗެމްޕިއަން ޓީމަށް ޓްރޮފީ އަދި މެޑަލް ހަވާލުކޮށްދެއްވުމަށްޓަކާ ވަރަށް އަދަބުވެރިކަމާއެކީ ދައުވަތު މިއަރުވަނީ އެސްޓީއޯ މިނިވަން ޗެމްޕިއަންޝިޕް 2017ގެ މެއިން ސްޕޮންސަރ ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަންގެ ހީވާގި މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އަޙްމަދު ޝަހީދްގެ އަރިހުން. އެސްޓީއޯ މިނިވަން ޗެމްޕިއަންޝިޕް 2017ގެ ޗެމްޕިއަން ޓީމް، ވަރަށް ހޫނު ތަރުހީބެއް، ދާލް އަދި އެސްޓީއޯ މިނިވަން ޗެމްޕިއަންޝިޕް 2017ގެ ޗެމްޕިއަންކަން މި ހޯދީ ދާލް ކުޑަހުވަދޫ. އަދި ކުޑަހުވަދޫ ޓީމަށް ވެސް ތިނަދޫ ޓީމުން މިހާރު ވަރަށް ހޫނު މަރުހަބާއެއް ކިޔަމުން މިދަނީ. އަދި ކުޑަހުވަދޫއަކީ މީގެ ކުރިން މި ފެންވަރުގެ ފުޓްބޯޅައިގަ މާބޮޑު ކާމިޔާބީތަކެއް ހޯދި ރަށެއް ނޫން. އެހެންނަމަވެސް މީ ވަރަށް ރަނގަޅު ފެށުމެކޭ ދަންނަވަން ޖެހެނީ. މި އަހަރުގެ މިނިވަން ޗެމްޕިއަންޝިޕަށް ކުޑަހުވަދޫ ކުރިމަތިލިއިރުގަ އެމީހުން މިހިސާބަށް ދަތުރުކޮށްފާނެ ކަމަށް އެއްވެސް މީހަކު ހީ ނުކުރާނެޔޭ ދަންނަވަން ޖެހެނީ. ނުވަތަ އެގޮތަށް ހީކުރި ކަމުގަ ވީނަމަވެސް ވަރަށް މަދު ބަޔަކޭ ދަންނަވަން ޖެހެނީ އެ އުއްމީދު ކުރާނީ. އެއީ މީގެ ކުރީގެ ތާރީހުގަ ނެރެފަވާ ނަތީޖާތަކަށް ބަލާއިރުގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަވާ ގޮތުން ކުޑަހުވަދޫއަކީ ރަށުން ބޭރުގަ، ރަށުގަ ކުޅޭ މެޗުތަކުގަ ރަނގަޅު ނަތީޖާތަކެއް ހޯދި ކަމުގަ ވީނަމަވެސް، ރަށުން ބޭރުގަ ކުޅޭ މެޗުތަކުގަ މީގެ ކުރިން އެހާ ކާމިޔާބު ޓީމެއް ނޫން. އެހެން ނަމަވެސް ފާހަގަކޮށްލަން ޖެހެނީ މިދިޔަ އަހަރުގެ މިނިވަން ޗެމްޕިއަންޝިޕާ އެކީގަ އެމީހުން ވަނީ މި މަންޒަރު ވަރަށް ބޮޑަށް ބަދަލުކޮށްފަ. މިދިޔަ އަހަރު މުބާރާތުގެ ސެމީ ފައިނަލްގަ އެމީހުން ވާދަކުރީ ތިމަރަފުއްޓާ އެކީގަ. 4-1ން އެމީހުން ބަލިވެގެން ދިޔަ ކަމުގަ ވީނަމަވެސް، އެޔަށްވުރެ ރަނގަޅަށް ތައްޔާރުވުމަށްޓަކާ މިއަހަރު އެމީހުން ކެމްޕޭން ފެށީ ރާއްޖޭގެ އެންމެ ކާމިޔާބު ނުވަތަ އެންމެ ތަޖުރިބާކާރު އެއް ކޯޗް މުހައްމަދު ޝިޔާޒް މޯހަންއާ އެކީގަ. އަދި ވަރަށް ރަނގަޅަށް ތައްޔާރުވެ، ފުރަތަމަ 3 މަސް ދުވަހު ވަރަށް ރަނގަޅަށް ޕްރެކްޓިސް ކުރުމަށްފަހުގަ އެމީހުން ވަނީ އަތޮޅު މުބާރާތް ކާމިޔާބުކޮށް، އަދި މީމް ކާފް ދާލް މި ޒޯނުގެ ޗެމްޕިއަންކަން ވެސް ހޯދާ، މިނިވަން ޗެމްޕިއަންޝިޕްގެ ފަހު ބުރަށް ދަތުރުކޮށްފަ. އަދި ފަހު ބުރު ކުޅެފަވަނީ ހާ ދާލް ކުޅުދުއްފުށީގަ އެއް ގުރޫޕް، އަދި ގާފް ދާލް ތިނަދޫގަ އެއް ގުރޫޕް. އެގޮތުން ކުޑަހުވަދޫއާ އެކީގަ ހިމެނުނީ ތިނަދޫއާ ތިމަރަފުށި އަދި އައްޑުއަތޮޅު ފޭދޫ. އަދި މި ގުރޫޕްގަ ހިމެނިގެން ސެމީ ފައިނަލަށް ދަތުރުކޮށް، އެމީހުން މި މުބާރާތުގެ ފައިނަލަށް މިރޭ ދަތުރުކޮށް މިވަނީ ޗެމްޕިއަންކަން ވެސް ހޯދާފަ. މީ ވަރަށް ރަނގަޅު ކާމިޔާބީއެއް، ވަރަށް ރަނގަޅު ފެށުމެއް. ރާއްޖޭގެ އެކި އެކި ރަށްތަކުން މި މުބާރާތް ކާމިޔާބު ކުރުމަށް ވަރަށް ދުރާލާ މަސައްކަތެއް ކުރަމުންދޭ. އަނެއްކޮޅުން މިފަހަރުގެ މުބާރާތަށް ކުޑަހުވަދޫ ޓީމު ވަރަށް ރަނގަޅަށް ތައްޔާރުވެފަވާ ކަމުގެ ހެއްކެއް އެމީހުން ބިދޭސީ ތިން ކުޅުންތެރިންނާ އެކީގަ މިހިސާބަށް އައުން. އެއީ މުބާރާތުގެ ގަވާއިދަށް ބަލާއިރުގަ، މުބާރާތުގެ ގަވާއިދުގަ ބިދޭސީ ހަތަރު ކުޅުންތެރިން ހިމެނުމުގެ ފުރުސަތު ލިބިގެން ދިޔަ. އެހެންވެ، އޭގެ މެކްސިމަމް ބޭނުންކޮށްގެން އެމީހުން މިހިސާބަށް ދަތުރުކޮށްފަވަނީ. އަނެއްކޮޅުން އަޅުގަނޑަށް ޓީމުގެ ކޯޗް މުހައްމަދު ޝިޔާޒް މޯހަންގެ ފަރާތުން މައުލޫމާތު ލިބިފަވާ ގޮތުން، ކުޑަހުވަދޫ ޓީމު މި ތަށި ހޯދުމަށްޓަކާ މުޅި ރަށުގެ ހުރިހާ އެންމެން ވެސް ވަރަށް ބޮޑު އެއްބާރުލުމެއް މި ޓީމަށް ދީފަވަނީ. ކޯޗު ބޭނުންވި ކޮންމެ ކަމެއް ބޭނުން ވަގުތަކު ޓީމަށްޓަކާ ކޮށްދެމުން އައި. އެހެންވެ، ވަރަށް ރަނގަޅަށް އެމީހުން ތައްޔާރުވެފަވާ ކަމުގެ ހެއްކެއް މީ. މީގެ ކުރިން ވެސް ކުޑަހުވަދޫ ވަނީ އެއްފަހަރަކު މިހިސާބަށް ދަތުރުކޮށްފަ. ދާލް ކުޑަހުވަދޫ ރޭނީސް ގިންތި މި ޖަމްއިއްޔާގެ ނަމުގަ އެމީހުން ޒޯން ޗެމްޕިއަންސް ލީގް ފުޓްބޯޅަ މުބާރާތުގަ ގަލޮޅު ދަނޑާ ހަމަޔަށް ދަތުރުކޮށްފަވަނީ. އެފަހަރު އެ މުބާރާތުގަ ހަމަ ވަރަށް ރަނގަޅު ނަތީޖާތަކެއް ހޯދާ، އަދި އެ ޓީމުން ފާހަގަކުރެވުނު ބައެއް ކުޅުންތެރިންނަށް ރާއްޖޭގެ މަޝްހޫރު ފުޓްބޯޅަ ޓީމްތަކުން ފުރުސަތު ވެސް ލިބިގެން ދިޔަ. އޭގެ ތެރެއިން އެއް ކުޅުންތެރިއެއް މިރޭ ޓީމުގެ ގޯލް ބެލެހެއްޓި ޔަޒީދަކީ ވެސް ވިކްޓްރީ ޓީމުން ވަރަށް ބޮޑަށް އޭނަ ފާހަގަކުރެވުނު. އެހެންނަމަވެސް ކުޑަ ދުވަސްކޮޅަކަށް ފަހުގަ ގެއްލިގެން ދިޔައީ. އަދި މީ ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް، ވަރަށް ތާރީހީ ވަގުތުކޮޅެއް. މި ވަގުތުކޮޅަކީ މީ މިނިވަން ޗެމްޕިއަންޝިޕް 2017 ކާމިޔާބުކުރި ދާލް ކުޑަހުވަދޫ ޓީމަށް ތަށި ހަވާލުކޮށްދޭ ވަގުތުކޮޅު. އަދި ކުޑަހުވަދޫ މިހޯދި ކާމިޔާބީއަށް އެ ޓީމަށް އަޅުގަނޑުމެން ފަށްފަށުން މަރުހަބާ ދަންނަވަން. އަދި ކުޑަހުވަދޫ މިހޯދީ ވަރަށް ފުރިހަމަ ކާމިޔާބީއެއް.